Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, ఈనాడు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేయటానికి మూడు కుటుంబాలు దేవుని పరిశుద్ధాత్మ ప్రేరణ వలన ముందుకు వచ్చి ఉన్నారు. మొదటి కుటుంబం పసల జోసెఫ్ అండ్ పసల జ్యోతి అండ్ ఫ్యామిలీ. ఆన్ ది ఒకేషన్ ఆఫ్ ద 14th బర్త్డే సెలబ్రేషన్ ఆఫ్ జెనీలియా, may God grant her fear of God, good health, and grant good health of the grandparents, and eternal rest to Mariamma CB. Rendu kutumbam Suhasini, pray for the three persons in the family who are addicted to alcohol, and for the healing of corona patients and get rid of the corona from the world. మూడో కుటుంబం జసీంతా మేరీ, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ బాసాని రత్న జెసికా మేరీ. ఈ మూడు కుటుంబాల కోసం ఈ పరిశుద్ధ బలి పూజని మనం అర్పించుకుంటూ, ఏ ఉద్దేశం కోసం ఈ యొక్క సువార్త పరిచర్య ప్రోగ్రామ్ని స్పాన్సర్ చేసి ఉన్నారో ఆ కార్యము దేవుని ప్రత్యేకమైన దీవెనల వలన సఫలమవ్వాలని, ఆ కుటుంబాలను దేవుడు దీవించాలని మనం ఈరోజు వారి కోసం ప్రార్థన చేసుకుందాం. అలాగే ఈనాడు పరిశుద్ధ బలి పూజ పెట్టించి మన ప్రార్థన సహాయం కోరిన వారు, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ బాసాని రత్న జెసికా మేరీ, ఆఫర్డ్ బాయ్ జసీంతా మేరీ, ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ నిమ్మి బాలరెడ్డి చిన్నమ్మ, ఆఫర్డ్ బాయ్ జి రాయపూర్ రెడ్డి అండ్ ఫ్యామిలీ, థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ద గుడ్ హెల్త్ అండ్ ఫ్యామిలీ పీస్, ఆఫర్డ్ బాయ్ ఎన్యాసమ్మ, ఫర్ ద రిపార్టెడ్ సోల్ ఆఫ్ బాసాని ఎన్నారెడ్డి, షౌరెడ్డి, మరెడ్డి, చిన్నమ్మ, ఎలిజబెత్, ఆఫర్డ్ బాయ్ ఎన్యాసమ్మ, పోతిరెడ్డి, జోజిరెడ్డి, ఫ్రాన్సిస్ రెడ్డి, ఎన్నారెడ్డి, మరెడ్డి అండ్ రాఖలమ్మ అండ్ షౌరీలమ్మ, ఫర్ ద రెస్ట్ ఇన్ పీస్, ఆఫర్డ్ బాయ్ ఎన్యాసమ్మ, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ ద ఫ్యామిలీ అండ్ హీలింగ్ ఫ్రమ్ కరోనా వైరస్ అండ్ ఫర్ స్పిరిచువల్ గ్రోత్, ఆఫర్డ్ బాయ్ baby shamili and family, return of the amount from Andan Reddy and Paul Raj, offered by Robert Vani, and for the good marriage proposal for Rekha, for the good health of the family and for the protection of the family and God's blessings, wisdom, knowledge upon Kritiksha, offered by Irva Rajshagar and Monica, for the departed soul of Erva Prakashamma, Chinnapuredi, offered by Erva Shavuredi and Mariamma, for the wisdom and good health and God's protection upon Pravanti Reddy, and for the special intentions of the family, offered by Pratyusha and Prashant, for the good health and the special intentions of the family, offered by Basani Mareddy and Agatha, for the good health and for the special intentions of the family, offered by Aduri Shaureddy and Selagrina, for the good health of the Mary Ratna, offered by Mary Ratna, for God's blessings upon Akshita and Akshay, offered by Andadeddy and Sujata, thanksgiving mass for the special intentions, offered by T. Pratap Reddy and Jyoti, T. Rajiv Reddy, thanksgiving mass for the good health of Sushma and God's blessings upon the family, offered by B. Sudhagar Reddy, Rani and B. Sharmita, God's blessings upon the family and for the good future of the children, offered by Francis and family, for the good health of the family, offered by Ambati Nirmala, for the good health of the family and for special intentions and for good health of corona victims and for the departed souls of the corona victims, offered by Komaradi Lurdumaradi Shanti Prashwit, thanksgiving mass for the healing from coronavirus, offered by Anne Francis, for the departed soul of Vamshi Kiran, offered by Prabha, for the good health of Shanta Kumari and the healing from corona,
offered by family members. For the departed soul of Boga Maria Karuna Kumar, offered by Boga Arogyam. Priyabhadalara, మీరు పెట్టించిన ఈ పరిశుద్ధ బలిపూజ ఉద్దేశ లక్ష్యాలన్నింటినీ కూడా ఆ భగవంతుని బంగార చేతికి ఈ పరిశుద్ధ బలిపూజలో మనం కానుకగా అర్పిస్తున్నాం. అలాగే ఆన్లైన్లో ఈ మాసంలో పాల్గొంటున్న మీ అందరి మనసులో ఎన్నో కోరికలు ఉన్నాయి, మీ ప్రార్థనలు ఉన్నాయి, మీ నివేదనములు ఉన్నాయి. మీరు ఎక్కడ ఉన్నా ఈ ఉద్దేశ లక్ష్యాన్నిటిని కూడా మనసులో తలంచుకోండి. ఒక్క నిమిషం నిశ్శబ్దంగా మీ శరీర మనస్సు ఆత్మలను, మీ పిల్లలను, మీ ఇంటి అవసరాలను అన్నిటినీ ప్రభువుకు సమర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన నాథుడైన యేసు క్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. ప్రియమైన సహోదరి సహోదరులారా, నరకము ఒక వాస్తవము అనే అంశాన్ని మనం నిన్నటి దినాన ప్రారంభించుకున్నాం. ఈరోజు దాని యొక్క రెండవ భాగాన్ని మనం ధ్యానిస్తూ ఉన్నాం. అనగా నరకము పరిశుద్ధ గ్రంథములో ఎంత యథార్థమైనటువంటి వాస్తవమైనటువంటి ఒక విషయమని, నరకములో ఎలాంటి పరిస్థితి ఉంది అని, అలాగే దేవుని ఏకై కుమారుడు యేసు క్రీస్తే తన పరిశుద్ధమైనటువంటి అమూల్య వాక్కు ద్వారా నరకము ఎలాంటి ఒక మనుషులకి ఏర్పరచబడినటువంటి స్థలమని మనం ఈరోజు వినబోతూ ఉన్నాం. బిడ్డలారా, మానవ ఆలోచన కాదు, తత్వ ఆలోచనలు కాదు, ఫిలాసఫీలు కాదు, థియోలజీలు కాదు, మనము గట్టి నమ్మకము ఉంచవలసినది, మనము మన విశ్వాసానికి ఆధారముగా తీసుకోవలసినది పరిశుద్ధ గ్రంథములో రాయబడినటువంటి వాక్యం. ఆదిలో వాక్కుండెను, వాక్కు దేవుని వద్ద ఉండెను, ఆ వాక్కే దేవుడై ఉండెను అని యోహాను మొదటిలో మనం చదువుతూ ఉండగా, ఈ వాక్కు ప్రియబడలారా మారదు. మనుషులు మాటలు మారుస్తారు, మనుషులు సిద్ధాంతాలు మారుస్తాడు, కానీ ఇది మాత్రం మారదు. కాబట్టి ఈ వాక్యము మనకు నేర్పిస్తూ ఉంటుంది నరకము ఒక వాస్తవం. నిన్నటి దినాన ధ్యానించుకున్నాం, దేవుడు ఎవరిని నరకానికి నెట్టివేసేవాడు కాదు, కానీ మనిషి వాళ్ళ సొంతమైనటువంటి స్వేచ్ఛతో, స్వార్థపు ఆలోచనతో నరకాన్ని ఎన్నుకుంటాడు. నరకానికి వెళ్ళే మార్గాలలో పయనిస్తూ ఉంటారు. ఈ పరిశుద్ధ బలిపూజలో రెండు చేతులను మీ గుండె మీద పెట్టి ఒక్క నిమిషం కళ్ళు మూసుకుందాం. మీ మనస్సాక్షిని ఒక ప్రశ్న అడగండి. నీ మాటలు, నీ క్రియలు, నీ సంబంధాలు, నీ ఆలోచనలు నిన్ను పరలోకానికి నడిపిస్తూ ఉందా, నరకానికి నడిపిస్తూ ఉందా? నీ అంతిమ లక్ష్యము ఏది? పాపములో దోషములో పడిపోయి ఉంటే అకరుణామయ్యున సన్నదిలో పాపాలని ఒప్పుకుందాం.
దేవుడు మరొకసారి మనకు అవకాశం ఇచ్చి ఉన్నాడు. అందరి ఎదుట దేవా నేను ఒక పాపిని, నేను ఒక దోషిని అని మనం ప్రార్థిద్దాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యగే అయిన పరిశుద్ధ మరియ మాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరును నా కొరకు మన ప్రభు అయిన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతి మారుకొనుచున్నాను. సర్వశక్తి గల సర్వేశ్వరుని మనందరి పేదయ చూపి మన పాపములను, దోషములను కరుణతో, కృపతో మన్నించి మనలను నిత్య జీవమునకు నడిపించునుగాక. ఆమేన్. తండ్రి దేవా మాపై దయ చూపండి. తండ్రి దేవా మాపై దయ చూపండి. యేసుక్రీస్తు రాజా మాపై దయ చూపండి. యేసుక్రీస్తు రాజా మాపై దయ చూపండి. పరిశుద్ధాత్మ దేవా మాపై దయ చూపండి. పరిశుద్ధాత్మ దేవా మాపై దయ చూపండి. ప్రార్థించుదము. శాంతి ప్రేమలకు నిలయమైన ఓ సర్వేశ్వర, నీ ధర్మ చట్టములన్నిటినీ మీ ప్రేమయందును, మా పొరుగువాని ప్రేమయందును ఇమడి ఉన్నవి. మేము మీ ఆజ్ఞలను యోగ్యరీతిగా ఆచరించి శాశ్వత జీవమునకు చేరు భాగ్యమును మాకు ప్రసాదించుమని మేము ప్రతి మాలకొనుచున్నాము. మీతోన పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించొచ్చు, పరిపాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయిచు ఉన్నాము. ఆమేన్. మొదటి పఠనము యెషయా గ్రంథము 14వ అధ్యాయము పవిత్ర వచనములు 9 నుండి 15 వరకు. ఓయి, అధోలోకములోని పాతాలము నీకు స్వాగతమిచ్చుటకై వేచి ఉన్నది. అది ఈ లోకమున గొప్పవారుగా చలామణి అయిన వారి ప్రేతములను మేల్కొల్పుచున్నది. నీ కొరకు సకల జాతుల రాజులను వారి వారి సింహాసనముల మీద నుండి లేపుచున్నది. వారిల్లరను నిన్ను గాంచి, ఓహో నీవును మావలే దుర్బలుడవైతివా, నీవును మా వంటివాడవైతివా, నీ వైభవములు, నీ వీణ గానములు పాతాళమున పడిపోయినవి కదా. నీవు పురుగుల పాన్పు మీద పరుండెదవు, క్రిములు నిన్ను బట్టవలే కప్పును అని పలుకుదురు. మిలమిల మెరియు వేగుచుక్కువైన నీవు ఆకాశము నుండి ఎట్లు కూలితివి, జాతులను జయించిన నీవు నేల మీద ఎట్లు పడితివి. నీవు, నేను స్వర్గం మీదికి అధిరోహింతును, ఉన్నత తారలకు పైగా నా సింహాసనమును నెలకొల్పుదును, ఉత్తర దిక్కున దేవదూతలు సభదీర్చు పర్వతములపైని రాజుగా ఆసీనుడగుదును, మేఘమండలమున మీదికెగసి మహోన్నతునికి సాటివాడనగుదును అని భావించితివి. కానీ నీవు ఇప్పుడు ఈ పాతాల్లోకమున, ఈ అగాధపు అంతర్భాగమున పడితివి. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోను ఉండునుగాక. మీ ఆత్మతోను ఉందురుగాక. పునీత మత్తయి గారు రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. మత్తయి సువార్త 24వ అధ్యాయము పరిశుద్ధ వచనాలు 45 నుంచి 51 వరకు. విశ్వాస పాత్రుడును, వివేకవంతుడును అగ సేవకుడు ఎవడు? యజమానుచే తన ఇంటి వారికి వేళకు భోజనం పెట్టుటకు నియమింపబడిన వాడే.
యజమానుడు ఇంటికి తిరిగి వచ్చినప్పుడు తన కర్తవ్యమందు నిమగ్నుడై ఉన్న సేవకుడు ధన్యుడు. యజమానుడు అట్టివానికి తన ఆస్తి అంతట మీద యజమాన్యము నొసగునని మీతో ఒక్కానచుచు ఉన్నాను. సేవకుడు దుష్టుడైనచో యజమానుడు చాలా కాలం వరకు తిరిగి రాడని తనలో తను అనుకుని తన తోడి సేవకులను కొట్టుటకు త్రాగబోతులతో తిరుగుటకు త్రాగుటకు మొదలగుడు. అతడు ఊహింపని దినములలో యోజింపని గడియలో యజమానుడు తిరిగి వచ్చి ఆ సేవకుని శిక్షించి వంచకులతో జమకట్టును. అతడి జనులు ఏడ్చుచు పళ్ళు కొరుకుచు ఉందురు. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక. ఆమేన్. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి సహోదరులారా, చాలా ముఖ్యమైన దేవుని యొక్క వాక్యాన్ని మనము వింటూ ఉన్నాం, ఆలకిస్తూ ఉన్నాం. అందువలన చెప్పబోయే వాక్యము సరిగా అర్థం చేసుకోవటానికి, ఆ వాక్యాన్ని దేవుని యొక్క సందేశముగా స్వీకరించటానికి మానవ బుద్ధి మానవ తెలివితేటలు సరిపోదు. అందువల్ల మనం ఒక నిమిషం పరిశుద్ధాదేవుని మనం ప్రార్థన చేసుకుందాం. ఆత్మదేవ, మీకే వందనములు, మీకే స్తోత్రము, మీకే ఆరాధన కలుగునుగాక. ప్రతి మనిషి యొక్క అంతిమ లక్ష్యము ఏమిటి అని ఈ వాక్యం వింటున్న ప్రతి ఒక్కరికి నేర్పించమని ప్రార్థిస్తూ ఉన్నాం. పరిశుద్ధాత్మదేవ, మాకు శ్రద్ధను జ్ఞానమును కలిగించమని ప్రార్థిస్తూ ఉన్నాం. ఈ వాక్కు శ్రద్ధతో వినటానికి, విశ్వాసముతో అంగీకరించటానికి, ఆ వాక్యానికి అనుకూలంగా జీవించటానికి మాకు సహాయం చేయండి. సకల దూతలారా, పునీతులారా, మా కొరకై ప్రార్థించమని వేడుకుంటున్నాము. అమ్మా మరియ తల్లి, మీ కుమారుడైన యేసు క్రీస్తు యొక్క సజీవ రక్షణ సందేశాన్ని అలగించటానికి మా కొరకై మనవి చేయమని వేడుకుంటున్నాం. దేవవర ప్రసాదము చేత నిండిన మరియమ్మా వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భఫలముకు యేసు ఆశీర్వదింపబడిన వారగనే పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మయునుడు మా కొరకు ఇప్పుడునో మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రేమన సహోదరి సహోదరులారా, మన కత్తోలిక శ్రీసభలో ఇప్పుడు ఇద్దరు పాపగారులు ఉన్నారు. ఒక పాపగారు పోప్ బెనడిక్ట్ XVI అంటే బెనడిక్ట్ 16వ పాపగారు. ఆరోగ్య స్థితి సహకరించలేనందువలన ఇప్పుడు విశ్రాంతి తీసుకున్నటువంటి పాపగారు ఆయన. ఆ పాపగారు నరకమును గురించి, పాతాళం గురించి చెప్పిన మాట ఏంటంటే, హెల్ ఇస్ ఎ లిటరల్ ఫైర్ దట్ ఈస్ ఎటర్నల్. అనగా ఆగని
అగ్ని మండుతూ ఉన్నటువంటి ఒక వాస్తవమైనటువంటి స్థలము నరకము లేదా పాతాళమని ఆ పాపగారు లోకవ్యాప్తంగా ఉన్న క్రైస్తవులకి ఆయన బోధించాడు. రెండవదిగా ఇప్పుడు ప్రస్తుతము లోకవ్యాప్తంగా ఉన్న కత్తోలిక స్త్రీ సభని నడిపించే బాధ్యత భుజస్కంధాలపై మోస్తూ ఉన్నటువంటి మన పాపు గారు పోపు ఫ్రాన్సిస్. ఈ పాపు గారి మాటలో పీపుల్ హు డు నాట్ ఓపెన్ దేర్ హార్ట్స్ టు జీసస్ క్రైస్ట్ విల్ ఎండ్ అప్ కండెమ్నింగ్ దెమ్సెల్వ్స్ టు హెల్. అనగా యేసు క్రీస్తు రక్షణ సువార్తకి హృదయాన్ని తెరవకుండా తనను తానే దేవుని నుంచి దూరంగా వెళ్ళిపోయేవారు నరకానికి గురి అవుతారని చక్కగా బోధిస్తూ ఉన్నాడు. అంతే మాత్రం కాదు, హెల్ ఈజ్ ట్రూత్ డిస్క్రైబ్డ్ యాజ్ ఫార్ అవే ఫ్రమ్ ద లార్డ్ ఫర్ ఎటర్నిటీ. నరకం ఒక వాస్తవమని దేవుని నుంచి దూరముగా చేయబడి నిరంతర ఆగని అగ్ని మండుతున్న స్థలము ఈ నరకమని ఆయన బోధిస్తూ ఉన్నాడు. అంతే మాత్రం కాదు, ఇట్ ఈస్ అబౌ అవర్ ఫ్రీడమ్ టు సే నో టు గాడ్ అండ్ రిజెక్ట్ హిస్ లవ్. అనగా యేసు క్రీస్తు మానవులపై క్రమ్మరిస్తున్న ప్రేమను నిరాకరించి సొంత స్వేచ్ఛ ప్రకారం వెళ్ళిపోతున్న మనుషులకే ఈ స్థలము అని పాపు గారు చక్కగా మనకు బోధిస్తూ ఉన్నాడు. అంతే మాత్రం కాదు ప్రియ సహోదరి, ప్రియ సహోదరులారా, 73 గ్రంథాలతో కూడినటువంటి కత్తోలిక స్త్రీ సభ బైబిల్లో నరకమును గురించి 54 సార్లు రాయబడి ఉన్నాయి. ఒకటి రెండు కాదు, 54 సార్లు ఈ పరిశుద్ధ గ్రంథములో నరకమును గురించి రాయబడి ఉన్నాయి. అందులో దేవుని యొక్క ఏకైక కుమారుడని యేసు క్రీస్తు స్వయంగా పలికినటువంటి మాటలు కూడా ఉన్నాయి, మనం వినబోతూ ఉన్నాం. అందువలన నరకము ఎంత వాస్తవమైనటువంటి యథార్థమైనటువంటి ఒక అంశం అని బైబిల్ చెప్తూ ఉండగా నాకు ఆశ్చర్యం అనిపిస్తూ ఉంది. అది ఎందుకంటే ప్రియపిల్లారా, కొంతమంది ఫాదర్లే, కొంతమంది గురువులే, కొంతమంది దేవుని సేవకులే, అమ్మగారులే నరకం వాస్తవం కాదు అని, అది ఒక స్థితి అని, అది ఒక స్టేట్ అని బోధిస్తూ ఉన్నాడు. కొంతమంది నరకములో అగ్ని మండుతూ ఉంది అని వాక్యం బోధిస్తూ ఉంటే, యేసు క్రీస్తు బోధిస్తూ ఉంటే ఆ అగ్ని వాస్తవమైనటువంటి అగ్ని కాదని, యేసు క్రీస్తు ప్రేమ నుండి దూరం చేయబడిన మనిషి హృదయములో ఆత్మలో దేవుని కోసం మండుతున్నటువంటి ఒక దాహమని, అది ఒక స్థితి అని బోధిస్తూ ఉన్నాడు. కొంతమంది థియోలోజియన్స్ అనగా బైబిల్ వేదశాస్త్ర పండితులు కొంతమంది బోధిస్తూ ఉన్నారు, ఒక న్యూ హెవెన్ అండ్ న్యూ ఎర్త్ అనేటువంటి యెషయా గ్రంథములో బోధించబడుతున్నటువంటి ఈ అంశాన్ని తీసుకుని, దేవుడు కరుణామయుడు ప్రేమమయుడు కాబట్టి ఆయన చిరకాలం నిత్యాగ్నికి నిత్య నరకానికి మనుషుని శిక్షించి నెట్టివేసి వదిలిపెట్టేవాడు కాదు, ఆయన అందరి మీద కరుణ కృప చూపించి ఆ న్యూ హెవెన్ ఆ కొత్త పరలోకానికి ఆ కొత్త భూమికి ఆ కొత్త ఆకాశానికి వారసులుగా అందరినీ ఆయన తీసుకుంటారు అనేటువంటి
కొన్ని బోధనలు నేర్పిస్తూ ఉన్నారు ప్రియ సహోదరి ప్రియ సహోదరులారా. ఇలాంటి బోధనల వల్ల ఏం జరుగుతూ ఉందంటే ప్రియబడ్డారా, పాపం అనేటువంటి ఒక అంశం చాలా లైట్గా చాలా సులువుగా తీసుకొని ఏదైనా చేసుకోవచ్చు, ఏ తప్పైనా చేసుకోవచ్చు అనేటువంటి ఒక ఆలోచన పరిస్థితికి మనుషులు తయారవుతూ ఉన్నారు. రెండవదిగా, ఏ తప్పు చేసినా ఏ పాపం చేసినా ఏంటి, దేవుడు ప్రేమ కరుణ జాలి కలిగినటువంటి దేవుడు కాబట్టి ఒకసారి పాపాలు ఒప్పుకుంటే అన్ని పోతాయి అనేటువంటి ఆలోచనతో జీవిస్తున్నటువంటి క్రైస్తవులు ఉన్నారు. కొంతమంది క్యాథలిక్స్ అలాగే దేవుని బిడ్డలే జ్ఞానసన పొందుకున్న వాళ్ళే, అరే ఏంటి నరకం నరకం నరకం, బైబిల్లో ఇంకా చెప్పవలసినట్టు ఎంతో మంచి మంచి మాటలు వేరే ఉన్నాయి, చెవులకి ఇంపము కలిగించినటువంటి వింటానికి మధురముగా ఉన్నటువంటి ఎన్నో అంశాలు బైబిల్లో ఉన్నాయి, ఎందుకు ఈ నరకం నరకం అని ఏడిపిస్తూ ఉన్నారు అని మాట్లాడే వాళ్ళు కూడా ఉన్నారు. నరకం ప్రాముఖ్యమైనటువంటి ముఖ్యమైన అంశం కాకపోతే ప్రియపడ్డారా, ఎందుకండి పరిశుద్ధ గ్రంథంలో 54 సార్లు రాసి పెట్టింది, ఎందుకంటే దేవుని ఏకైక కుమారుని యేసు క్రీస్తే బోధించాడు. నేను నిన్న ఒక మాట అన్నాను, పరిశుద్ధ గ్రంథములో నరకమును గురించి మాట్లాడిన వాళ్ళందరికంటే ఎక్కువగా సార్లు మాట్లాడే ఒక వ్యక్తి యేసు క్రీస్తే. యేసు క్రీస్తు కంటే నరకమును గురించి దానికి ఉన్నటువంటి ప్రత్యేకతను గురించి బైబిల్లో మాట్లాడే ఇంకో ఒక్క వ్యక్తి లేడే. యేసు క్రీస్తే దాని గురించి ఎలా మాట్లాడినప్పుడు, ఆఫ్టర్ ఆల్ నువ్వు ఎవరండి, నేనెవన్నీ, ఈ మానవ బుద్ధితో మానవ ఆలోచనతో నరకము లేదు అని, అది ఒక స్థితి అని, అది ఒక ఐడియా అని ప్రియులారా మనుషులు బోధిస్తున్న తప్పుడు బోధనలు విని, తప్పుడు ఆలోచనలు విని నీవు నిత్య వినాశానికి, ఆ అగ్ని చెరువుకు, ఆ నిత్య నరకానికి యేసుక్రీస్తు పలికిన మాటలో అగ్ని ఆరదు, పురుగు చావదు అనేటువంటి ఆ స్థలానికి నువ్వు వెళ్ళిపోకూడదు. అందుకే నేను ఇప్పుడు చెప్పబోయే అంశాలు బిడ్డలారా మీరు సద్దుతో వినాలి. బెన్నిఫర్ ఏదో కథ చెప్పట్లా, నేను నా కంప్లీట్ ఈ రోజు నేను చెప్పబోయే అంశం ప్రియులారా పరిశుద్ధ గ్రంథాన్ని ఆధారం చేసుకుంటూ నేను మాట్లాడుతున్నా. మీ దగ్గర బైబిల్ ఉంటే తీసుకోండి, అప్పుడు మీకు తెలుస్తుంది ఇది ఎంత ముఖ్యమైనటువంటి ఒక అంశం, మన మన జీవితంలో ఎంత సీరియస్గా దీని గురించి ఆలోచించాలి, నీ జీవిత అంతిమ లక్ష్యము నిన్ను ఎక్కడికి చేరుస్తూ ఉంది, ఎక్కడ తీసుకెళ్తూ ఉంది అని ప్రియులారా నువ్వు నేను ఆలోచించాలి. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. మొట్టమొదటిగా ప్రియులారా పరిశుద్ధ గ్రంథములో నరకమును గురించి రాయబడినటువంటి మొదటి అంశం, మొదటిసారిగా బైబిల్ ఎక్కడ ఉంది అంటే ప్రియులారా మోషే రాసినటువంటి పెంటెట్యూక్ అనేటువంటి 5 గ్రంథాలు ఉన్నాయి. ఆ 5 గ్రంథాల్లో మోషే రాసినటువంటి మొదటి గ్రంథములు మనం చూస్తూ ఉన్నామటలారా. తీసుకుంటామా, ద్యుతుపదేశకాండం, ద్యుతుపదేశకాండం 32వ అధ్యాయంలో మనము 22వ వచనం చదువుతాం. అక్కడ మోషేనే రాసి పెట్టాడు పరిశుద్ధ గ్రంథములో ఫస్ట్ టైం నరకము, షియోల్, పాతాల గురించి అక్కడ ఆయన రాశాడు. విందామా, నా కోపము నుండి చిచ్చు పుట్టును, అది భూమిని దాని మీద పచ్చదనమును దహించును. ప్రియులారా ప్రభు ఏమంటున్నాడు, దేవుని ఉగ్ర కోపాగ్నిలో ప్రపంచం మీద ఉన్నటువంటి అన్ని పచ్చతనము కాలిపోతాయంట.
చూడండి ఆ దేవుని ఉగ్ర కోపాగ్ని ఎట్లుందో. ఇంకా పాతాళం వరకు పయనం చేయును. ప్రియులారా ఆ దేవుని ఉగ్ర కోపాగ్ని భూమి మీద ఉన్నటువంటి పచ్చిత్రం అన్నిటిని కూడా కాల్చేసి అది పాతాళం వరకు పోవును అని మోషే రాసినటువంటి దిదుపదేశ కాండములో రాసి ఉంది. అందక నరకమంటే పాతాళమంటే షియోలంటే ప్రియుళ్ళారా అది భూమికి క్రింద ఉన్నటువంటి భూగర్భములో ఉన్నటువంటి ఒక ప్రత్యేకమైనటువంటి స్థలమని ఈ మోషే గ్రంథములో మనము చదువుతున్నటువంటి ప్రియుళ్ళారా మొదటి అంశం అంటే దేవుని ఉగ్ర కోపాగ్ని వలన తయారవుతున్నటువంటి ఒక స్థలం. అది మామూలు స్థలం కాదు ప్రియ సహోదరి ప్రియ సహోదరా. నేను ఎందుకు ఈ అంశం తీసుకొచ్చానంటే చాలామంది అడుగుతూ ఉంటారు నరకం ఎక్కడ ఉంది, నరకము ఎక్కడ ఉంది. ప్రియులారా నరకం ఎక్కడ ఉంది అనే క్వశ్చన్కి ఆన్సరే నేను ఇప్పుడు చెప్తున్నా. బైబిల్లో చక్కటి క్లియర్ ఆన్సర్ ఉందండి నరకం ఎక్కడ ఉంది అని. అదేదో ఒక స్థితి అని, అదేదో ఒక సూచనార్థంగా చెప్పబడినటువంటి ఒక మాట అని, ఒక సింబాలిక్ లాంగ్వేజ్ అని ఎవరు అనుకోవద్దు అనుకోవద్దు. నేను చెప్పబోయే కొన్ని అంశాలు వినండి. పాతాళం నరకము షియోల్ ఎక్కడ ఉంది అంటే అది భూగర్భములో ఉన్నటువంటి ఒక స్థలమని, అది నీ పాదముల క్రింద దేవుడు చేసినటువంటి ఒక స్థలమని, అది అగాధమని, అది ఒక బిగ్ గల్ఫ్ అని పరిశుద్ధ గ్రంథములో చక్కగా ఉంది. దానికి మొదటి సూచన మొదటి ఆన్సరే ఈ దిదుపదేశకాండ 32:22 అది పాతాళములో ఉంది అని వాక్యం పలుకుతుంది. ఇంకా రెండవదిగా ప్రియపిల్లారా తీసుకుంటామా, యెషయా ప్రవక్త గ్రంథములో, యెషయా ప్రవక్త గ్రంథం 14 మనం చదువుతాం 9 యెషయా ప్రవక్త గ్రంథం 14:9 నరకం ఎక్కడ ఉంది, పాతాళం ఎక్కడ ఉంది అని అక్కడ యెషయా ప్రవక్త తెలియజేస్తూ ఉన్నాడు. ఓయి అధోలోకము లోని పాతాళము నీకు స్వాగతమిచ్చుటకై వేచి ఉన్నది, అది లోకమున గొప్పవారిగా చలామణైన వారి ప్రేతములను మేల్కొల్పుచున్నది, నీ కొరకు సకల జాతులు రాజులను వారి వారి సింహాసనం మీద నుండి లేపుచున్నది. Praise the Lord. Praise the Lord. Hallelujah. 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 Sheol is beneath an English lo undundi. Beneath ante ekkandi priyulara neevu paadam moppi nalabadutunni paadamula krinda undi ani artham. Beneath ante kinda ani mata. Lotuga paadalamulo భూమికి కింద భూగర్భములో ఉన్నట్టున ఒక స్థలం అని రెండవ సూచన యెషయా గ్రంథములో. ప్రియపట్లారా మూడవది ఇదే యెషయా గ్రంథములో 14 చదువుతామా 11 నీ వైభవములు నీ వీణగానములు పాతాళమున పడిపోయినవి కదా, నీవు పురుగులు పాన్పు మీద పరుండెదివు, క్రిములు నిన్ను బట్టవలే కప్పును. ప్రియపట్లారా క్రిములు పురుగులు ఇటువంటి ప్రాణులతోనూ జంతువులతోనూ నింపబడినటువంటి ఒక స్థలం అనమాట. మళ్ళా వింటామా, ఎంత బాగుంది చూడండి ఈ యొక్క అర్థం. 11 మళ్ళా విందామా. నీ వైభవములు నీ వీణగానములు పాతాళముల పడిపోయినవి కదా. గమనించండి, ఇప్పుడు పాట పాడుతూ వీణ నాదములు మృదంగములు మోగుచ్చు ఎంజాయ్ చేస్తున్నటువంటి మీ పాటలన్నీ కూడా, నీ సంతోష గానములన్నీ కూడా, నీ నృత్యము అన్నిటినీ కూడా పాదాళమునకు ఒకరోజు పోవలసినదే కదా. ఓకే, ఇంకా నీవు పురుగుల పాన్పు మీద పరుండెదవు. ప్రియులారా పురుగుల మీద అంటే యేసుకు చెప్పారు కదా అక్కడ పురుగు చావదు అగ్ని ఆరదు, ఆ పురుగుల మీద నీవు పడతావంట పరుండి ఉంటావంట. ఇంకా క్రిములు నిన్ను బట్టవలే కప్పును అని పలుకుదురు. ప్రియులారా బట్టవలే క్రిమి నిన్ను కప్పివేస్తూ ఉందంట.
యెషయా ప్రవక్త ద్వారా అంటే దేవుడు పిలిచి ఎన్నుకొని అభిషేకించినటువంటి యెషయా ప్రవక్త కూడా బోధిస్తున్నటువంటి బోధ అయిపోలేదు ప్రియబట్లారా వింటామా 12వ వచనం మిలమిల మెరియు వేగు చుక్కవైన నీవు ఆకాశమును నుండినట్లు కూలితివి జాతులను జయించిన నీవు నేల మీదెట్లు పడితివి ప్రియులారా ఆకాశములో ఒక్కసారి ఈ దేని ఎవరిని గురించి మాట్లాడుతుందండి యెషయా ప్రవక్త ప్రియులారా దేవదూతలే దేవుని యొక్క ఉగ్ర కోపానికి శిక్షకి గురియై ఆకాశము నుండి కిందకి త్రోసేసబడ్డే వాళ్ళే అంటే సైతానులు ఎవరు అంటే ఈ దుష్ట ఆత్మలు ఎవరు అని అడిగితే ప్రియులారా వారందరూ ఒకప్పుడు దేవదూతలే దేవుడు మనిషిని భూమిని సృష్టించే ముందుగా దేవుడు ఫస్ట్ సృష్టించినది ఎవరిని అంటే ప్రియపుల్లారా దేవుడు దేవదూతలను సృష్టించారు కీర్తితో మహిమలతోను కిరీటముతోను వారిని అందచందాలతోను అలంకరించారు దేవుడు వాక్యం వెలుగుతూ ఉంటుంది ఈ అందచందాలపై ఆ కీర్తి మహిమలపై దేవుడు సృష్టించిన దేవదూతలకి అహంకారం కలిగి నేను దేవునిలాగా అవుతానని నేను దేవుని కిందకి విధేయుడిగా ఉంటానని ప్రియులారా అహంకారం వలన క్రిందకి ఆకాశం నుండి త్రోసివేయబడినటువంటి దూతలే సైతానులు ఈవిల్ స్పిరిట్స్ అనమాట ఆ దూతలు సైతానులుగా మారి ఈవిల్ స్పిరిట్గా మారి ఈ ప్రపంచంలో త్రోసివేయబడినటువంటి దూతలుగా పనిచేస్తూ ఉన్నారు జీవిస్తూ ఉన్నారు అనమాట అటువంటి త్రోసివేయబడినటువంటి సైతాన్ కోసం సైతాన్ దూతల కోసము సృష్టించబడినటువంటి తయారు చేయబడినటువంటి స్థలమే పాతాళం నరకం షియోల్ అది ఆకాశం నుండి క్రిందకి త్రోసివేయబడినప్పుడు అది భూమిలో భూగర్భములో ఉన్నటువంటి స్థలం అని ప్రియపడ్డారా ఇక్కడ వాక్యం సెలవిస్తూ ఉంటుంది ప్రైజ్ ది లార్డ్ ఇంకా అయిపోలేదు చదువుతామా 15వ వచనం కానీ నీవిప్పుడు ఈ పాతాళ లోకమున ఈ అగాధపు అంతర్గర్భమున పడితివి ప్రియులారా నీవు ఇప్పుడు ఈ పాతాళ లోకములో అంతర్గర్భములో డెప్త్ షియోల్లో నీవు పడితివి అంటే ఈ పాతాళం ఈషియో భూగర్భములో అంతర్గర్భములో దేవుడు సైతానికి సైతాన దూతల కోసము తయారు చేసినటువంటి స్థలమే ప్రియ సహోదరి ప్రియ సహోదరులారా భూమి సృష్టించబడిన ముందే అంటే లోక ఆరంభము నుండియే అని ఒక చక్కటి మాట అక్కడ ప్రియపడ్డారా అక్కడ యేసుక్రీస్తు స్వయంగా పలుకుతూ ఉన్నాడు అంటే లోక ఆరంభము నుండి ప్రియ సహోదరి ప్రియ సహోదరులారా పాతాళం నరకం దేవుడు ఆల్రెడీ సైతానికి సైతాన్ దూతల కోసము సృష్టించి ఉన్నారు అని అర్థం మత్తయి సువార్త 25వ అధ్యాయము 41వ వచనం విందాం ప్రియపడ్డారా అప్పుడు ఆయన తన ఎడమ ప్రక్కనున్న వారితో శాపగ్రస్తులారా నా నుండి తొలగి పిశాచమునకు తన దూతలకు ఏర్పాటు చేయబడిన నిత్య నరకాగ్నిలోనికి పోండు ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా అటువంటి ఒక స్థలము పిశాచికి పిశాచ దూతల కోసం తయారు చేశాడని వాక్యం పలుకుతుంది మనుషుల కోసం తయారు చేసేది కాదు పిశాచికి పిశాచ దూతల కోసము తయారు చేసినటువంటి ఆ షియోళ్ళకి ఆ పాతాళకి ఆ నిత్య నరకాగ్నికి పిశాచుకు తగిన క్రియలు చేస్తున్న వారిని దేవునికి విరోధైనటువంటి వారిని దేవుడు తప్పకుండా ఆ స్థలానికి పంపిస్తాడు అని వాక్యం పలుకుతుంది ఇంకా అయిపోలేదు ప్రియ సహోదరి ప్రియ సహోదరులారా తీసుకుందామా సామెతల గ్రంథము బుక్ ఆఫ్ ప్రొవర్బ్స్ 15వ అధ్యాయము 24వ వచనములో ఈ షియోల్ లేదా పాతాళం
ప్రియులారా ఒక అగాధమని ఒక షియోలని అది నరకమని పరిశుద్ధ గ్రంథం మనకు మళ్ళా సెలవిస్తూ ఉంటుంది. జ్ఞాని జీవమునకు చేర్చు ఊర్ధ్య పదమును పోవునే గాని పాతాళమునకు కొనిపోవు అదే మార్గమును పోడు. ప్రియులారా జ్ఞానం కలిగి ఉన్నవారు దేవుని ఆత్మ అనుగ్రహించు జ్ఞానం కలిగి ఉన్నవారు పాపిష్టి మనుషులు వెళ్ళిపోతున్నటువంటి స్థలానికి ఈ అధోలోకానికి ఈ పాతాళానికి సైతానికి తన దూతల కోసం తయారు చేయబడిన స్థలానికి పోవడు. ఎందుకు? దేవుడు ఇచ్చిన జ్ఞానం పనిచేస్తుంది కాబట్టి. దేవునికి అంగీకార యోగ్యమైనది ఏంటి? దేవునికి విరోధిన సైతాను కార్యం ఏమిటి? జ్ఞానముతో తెలుసుకుని దేవుని మార్గములో నడుస్తాడు అని వాక్యం పలుకుతుంది. బిడ్డలారా ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ఇక్కడ మన రెండవ ప్రశ్న ఏంటంటే నరకము ఎలా ఉంది, నరకము ఎక్కడ ఉంది అనేటువంటి ప్రశ్న మనం ఇప్పుడు బైబిల్లో దానికి ఆన్సర్ కనుక్కున్నాం. ఇప్పుడు నా రెండవ క్వశ్చన్ ఏంటి ప్రియపిల్లారా, నరకము అనేటువంటి స్థలానికి ఉన్న ప్రత్యేకత ఏమిటి? బెన్నిఫారే చెప్పట్లా పరిశుద్ధ గ్రంథములో నరకము అనేటువంటి ఆ స్థలాన్ని ఎంత ఘోరమైనటువంటి పదాలతో భయపెట్టిస్తున్నటువంటి ఒక భాషలో పరిశుద్ధ గ్రంథము ఇది చదువుతున్న వాళ్ళందరూ అర్థం చేసుకునేలాగున రాసిపెట్టింది. అందువలన కేవలం మీకు కేవలం ప్రియపడారా నేను పరిశుద్ధ గ్రంథము నుండి రకరకాల గ్రంథాలలో ఒక్క దగ్గర కాదండి, రెండు దగ్గర కాదండి ప్రియపడారా, యేసుకృష్ణ నోటి నుంచి మాత్రం కాదండి, రకరకాల పరిశుద్ధ గ్రంథాలలో నరకానికి ఉన్న ప్రత్యేకత అక్కడ ఏం జరుగుతుంది అని చక్కగా మనకి బోధిస్తూ ఉంటుంది. ఇదన్నీ వింటే ప్రియపిల్లారా నీకు ఉణుకు పుట్టాలి, నీకు భయం కలగాలి. బాబోయ్ ఈ నరకం నాకు వద్దే అని దేవుని పట్ల భయభక్తితోనూ ప్రేమతోనూ దేవుని ఆజ్ఞలు పాటించి దేవుని మార్గములో నడవటానికి నీకు బుద్ధి రావాలి, ఆలోచన కలగాలి. ప్రియ సహోదరి, ప్రియ సహోదరులారా వింటాం. మొదటిగా యేసు క్రీస్తు చెప్పినటువంటి మాటలే నేను మీకు ఫస్ట్ బోధిస్తూ ఉన్నా. ప్రియులారా తీసుకుంటాం మత్తయి సువార్త 8:12 తీసుకుందాం. అంటగా ప్రియులారా మత్తయి సువార్తలో 5, 6, 7 ప్రియులారా 3 అధ్యాయాలు చాప్టర్స్ సెర్మన్ ఆన్ ద మౌంట్ అంటారు. అనగా యేసుకృతన 3 సంవత్సరాల పరిచర్య కాలములో బోధించినటువంటి బోధ అన్నిటినీ ఈ కేవలం 3 చాప్టర్స్లో మత్తయి సువార్తి కూడా రాసిపెట్టాడు. అందులో ప్రియపిల్లారా శ్రేష్టమైనటువంటి ఒక మాట 8:12 కానీ రాజ్యమునకు వారసులు ఇలుపుల చీకటి గదిలోనికి త్రోయబడుదురు, అచ్చట వారు విలపించుచు పండ్లు కొరుకుకుందురు అని పలికెను. ప్రియపిల్లారా అక్కడ మనుషులు అంటే ఇలాంటి అధోలోకానికి నరకానికి వారు త్రోసివేయబడతారనియు అక్కడ మనుషులు విలపిస్తూ ఉంటారు, పళ్ళు కొరుక్కుంటూ ఉంటారు. వీపింగ్ అండ్ నాషింగ్ ఆఫ్ టీత్ అని ఇంగ్లీష్లో ఉంది. మనుషులు ఏడుస్తూ విలపిస్తున్నటువంటి స్థలం నరకం. పళ్ళు పట్ట పళ్ళు కొరుక్కుంటూ ఉన్నటువంటి స్థలం నరకం అని వాక్యం పలుకుతూ ఉంది యేసుక్రీస్తు మాట. అయిపోయిందిగులారా మత్తయి సువార్త 22 విండం 13 మత్తయి సువార్త 22:13 ప్రియ సహోదరి, ప్రియ సహోదరులారా. అప్పుడు ఆ రాజు తన సేవకులతో ఇతనిని కాలు చేతులు కట్టి వెలుపలనున్న చీకటిలోనికి త్రోసివేయుడు, అచ్చట జనులు విలపించుచు పండ్లు కొరుకుకుందురు అనిను. అక్కడ ఇంకొక పదం కూడా ఎక్స్ట్రా యేసుక్రీస్తు మాటలో ఉంటుంది. అది వెలుపల ఉన్నటువంటి చీకటి అని,
అంతకారముతో నిండబడినటువంటి స్థలమని, రెండవదిగా అక్కడ మనుషులు విలపిస్తూ ఉంటారని, పళ్ళు కొరుక్కుంటూ ఉంటారని వాక్యంపులుగుతూ ఉంటుంది యేసు క్రీస్తు చెప్పినటువంటి మాట. అయిపోలేదు బిడ్డలారా, మత్తయి సువార్త 24:51 మత్తయి సువార్త 24:51 విందామా. ఆ సేవకుని శిక్షించి వాంచకులతో జమకట్టును, అచ్చట జనులు ఏడ్చుచు పండ్లు కొరుకుకుందురు. అక్కడ జనులు నరకాగ్నిలో ఏడ్చుచు పళ్ళు కొరుక్కుంటూ ఉంటారు. అయిపోలేదు బ్రిగులారా, మత్తయి సువార్త 25:30 మత్తయి సువార్త 25:30 ఈ నిష్ప్రయోజకుడగు సేవకుని వెలుపల చీకటిలోనికి త్రోసివేయుడు, అచ్చట జనులు ఏడ్చుచు పండ్లు కొరుకుకుందురు అని పలికెను. వెలుపల ఉన్న చీకటికి త్రోసివేయుడు, ఎక్కడ కాలు చేతులు కట్టి వారిని వెడక ఉన్నటువంటి చీకటిలకు పడవేయుడు, అక్కడ జనులు ఏడుచుచు పళ్ళు కొరుక్కుంటూ ఉంటారు. అయిపోలేదు బిడ్డలారా, తీసుకుందామా లూకాసువార్త 16:24-25 రెండు వచనం మనం విందామా. లూకాసువార్త 16:24-25 నిన్నటి దినాన ధనవంతుడు లాజరు అనేటువంటి యేసుకు పలికినటువంటి సంఘటనలో, నరకములో ఆ ధనవంతుడు పడవేయబడినప్పుడు ఆయన అక్కడ పడుతున్న బాధను అబ్రహాముతో చెప్పుకుంటున్నాడు. అబ్రహాముతో మాట్లాడుతున్నప్పుడు ఈ నరకాగ్నిలో ఈ ధనవంతుడు ఎలాంటి పరిస్థితిలో ఉన్నాడు అని తెలియజేస్తూ ఉన్నాడు. విందామా. అతడు అంగులార్చుచు అంగులార్చుచు ప్రియులారా, అంగులార్చటం అంటే ప్రియులారా, ఇట్ ఈస్ ఎ డీప్ క్రై కమింగ్ ఫ్రమ్ వితిన్ అని మాట. అంటే ఒక మనిషి అంతరంగము నుండి, ఒక మనిషి గట్టు నుండి నిస్సహాయ అవస్థలో ఏడుస్తున్నటువంటి ఆ ఏడుపునికి ఇప్పుడులారా అంకలార్పు అంటారని మాట. అంటే మరణం చావు దగ్గరికి వచ్చినప్పుడు ఒక మనిషి ఏడుస్తున్నటువంటి చివరి ఏడుపేది అంకలార్పు. అచ్చులు నిజంగా చెప్పాలంటే ఒక మనిషి అంకలార్పు వింటేనే భయమేస్తుంది. అంగలార్పు వింటేనే ప్రియులారా ఉనుకు పుట్టుతుంది అనమాట. అటువంటిది అంగలార్పు. ఇప్పుడు ఈ ధనవంతుడు ఏం చేస్తున్నాడు, ఈ షియోల్ నుండి పాదాల నుండి ఆయన అంకలార్చొచ్చు, అటువంటి ఒక ఏడుపులే. ఇప్పుడు యేసుకు ఇందాకని చెప్పాడు, అక్కడ మనుషులు ఏడ్చుచు పళ్ళు కొరుక్కుంటూ ఉంటారు. ఇది ఎలాంటి ఏడుపు ప్రియులారా, ఈ ముసలి కన్నీరుతో చేసిన ఏడుపులు కాదే, ఈ ముసలి కన్నీరుతో ఏడుపులు కాదు బిడ్డలారా. ఆ ఏడుపులకు ప్రత్యేకత ఏంటంటే అంగలార్చుచు మనుషులు ఏడుస్తారు. ఇద్దరు ముగ్గురు కాదు, ఇద్దరు ముగ్గురు కాదు, లక్షల లక్షల కోట్ల కోట్ల మంది ప్రియులారా నరకాగ్నిలో ఒకేసారి అంగలార్చుతూ ఏడుస్తూ ఉంటే, అందరూ పళ్ళు కొరుక్కుంటూ ఉంటే ప్రియులారా ఆ పరిస్థితి ఎంత ఘోరంగా ఉందో ఒక్కసారి ఆలోచించుకో. ఆ ఏడుపే ఈ అంగలార్పు. అలా అంగలార్చుచు ఎస్. ఇంకా ముందుకు విందామా. తండ్రి అబ్రహమా, నన్ను కనికరింపుము, నేను ఈ మంటలలో మాడిపోవుచున్నాను. లాజరును తన వేలికొలను నీటిలో ముంచి నా నాలుకను చల్లార్చుటకు పంపుము. ప్రియ సహోదరి, ప్రియ సహోదరా, అక్కడ నరకములో మూడు రకాల ప్రత్యేకతలు ఉన్నట్లు ఎవరు పలుకుతూ ఉన్నాడు, యేసు క్రీస్తు స్వయంగా చెప్పినటువంటి సంఘటన ధనవంతుడు లాజరు ఉపమానం. ఒకటి, అక్కడ మనుషులు అంగలార్చుతూ ఉంటారు, అంగలార్చుచ్చు మాట్లాడుతూ ఉన్నాడు. నెంబర్ వన్. నెంబర్ టూ ప్రియులారా, అక్కడ ఏంటంటే ఈ అగ్నిలో నేను మాడిపోతూ ఉన్నాను, ఐఆమ్ బర్న్డ్. అగ్ని యేసుకృష్ణ పలికాడు కదా, అగ్ని ఆరదు. ఎలాంటి అగ్ని ప్రియులారా, కొంతమంది అంటారు అరే నేను చనిపోయిన తర్వాత నాకు ఏం జరిగినా ఏంటి, నేను జీవిస్తూ ఉన్నప్పుడు బాగా తినాలి తాగాలి సుఖం అనుభవించుకోవాలి ఎంజాయ్ చేసుకోవాలి అనుకుంటారు. ప్రియులారా గమనించండి,
ఏమి లేనటువంటి శూన్యము నుండి భూమిని ఆకాశాన్ని సృష్టించగలిగే దేవుడికి చనిపోయిన నిన్ను ఆ చివరి బాక్క ఊదినప్పుడు మృతులు వారి సమాధుల నుండి లేవనెత్తబడతారని వాక్యం పలుకుతూ ఉంటే నిన్ను ఇప్పుడు ఎలాంటి పరిస్థితి చచ్చిపోతూ ఉన్నావో అలాంటి పరిస్థితిలో రక్త శరీర మాంసములతో నిన్ను దేవుడు మళ్ళా లేపలేడా? వాక్యం పలుకుతుందండి, మృతుల పునరుత్థానం ఉంది. మట్టి నుండి మనిషిని సృష్టించి మూక్రంధ్రంలో ప్రాణవాయు ఊది మనిషి జీవం గలవాడుగా చేసేవాడు దేవుడే. ఆయనక సాధ్యమైనది ఏమైనా ఉన్నదా? మృతుల పునరుత్థానం ఉంది అని వాక్యం పలుకుతూ ఉంటే ప్రియపడ్డారా, అది కాదంటానికి నువ్వు ఎవడో? చచ్చిపోయిన నీకు ఈ ధూళి నుండి ఈ మట్టి నుండి కుళ్ళి కుషించిపోని దేహానికి మళ్ళా శరీరము మనస్సు ఆత్మ చర్మము మాంసము ఎముకలు అన్ని మళ్ళా దేవుడు కలిపి ఎస్ఏకేల్ ప్రవక్త గ్రంథములో ప్రియులారా, ఎముకలు పడి ఉన్నటువంటి లోయలో ఎస్ఏకేల్ ప్రవక్త నిలబడి వాక్యం బోధిస్తూ ఉన్నప్పుడు అలా చనిపోయి శిథిలమైనటువంటి ఎండిపోయినటువంటి ఎముకలు ఒక పెద్ద సైన్యముగా లేచి నిలబడినట్లు వాక్యం పలుకుతుంది. ప్రియపడ్డారా, సమాధి చేయబడిన నీ శరీరానికి కుళ్ళి కుషించిపోయిన దేహానికి మళ్ళా దేవుడు పునరుత్థానం కలిగించినప్పుడు ఆ చివరి బాక్క ఊదినప్పుడు నీవు మళ్ళా లేస్తావు. నీవు చూడగలుగుతావు, వినగలుగుతావు, నీకు ఆకలి దప్పికలు ఉంటాయి, మాడిపోతూ ఉండే మాంసం కాలుతూ ఉండే చర్మం కాలుతూ ఉండే ఆ నొప్పి ఈ ధనవంతుడు అనుభవిస్తూ ఉన్నాడు, అంగలారుస్తూ ఉన్నాడు. నరకంలో ఉన్న మూడో ప్రతి ఏంటి ప్రియపడ్డారా? ఆకలి దప్పిగా. అబ్రహామా, ఆ లాజర్ను పంపించి వాడు తన చిన్ని చినుక్కు వేర్లైన ఒక్క చుక్క నీళ్ళలో ముంచి నా నాలుగున చల్లార్చడానికి పంపిస్తావా? నరకములో ధనవంతుడు చూడగలుగుతూ ఉన్నాడు, అంకలారుస్తూ ఉన్నాడు, అంటే మాట్లాడగలుగుతూ ఉన్నాడు. ఆయనకి మాంసం కాలుతూ ఉండే ఆ నొప్పి ఆ వేదన ఆయన అనుభవిస్తూ ఉన్నాడు. ఇంకా నాలుగ ఎండిపోయి ఒక్క చుక్క నీటి కోసం ఆయన కుక్కలాగా ఏడుస్తూ ఉన్నాడు, అడుగుతూ ఉన్నాడు ఒక్క చుక్క నీటి కోసం. కానీ నీళ్లు దొరకదు, ఆకలి ఉంది, భోజనం దొరకదు, మాడుతూ ఉంది, కానీ నువ్వు చచ్చిపోవు. అంగలారుస్తూ ఉంటావు కానీ నీ ఏడుపులు ఎవరు వినరు. అలా చిరకాలం, చిరకాలం అంటే ప్రియపడ్డారా, నరకము నుండి మళ్ళా ఎప్పుడూ తిరిగి వచ్చే అవకాశం నీకు లేదు. ఇటర్నల్ మీన్స్ ప్రియపడ్డారా, అది చిరకాలం అనే మాట. చిరకాలం వంట చేస్తూ ఉన్నప్పుడు ఒక్క చుక్క వేడి నీళ్లు నీ చేతి మీద పడితే ఎంత సుఖంగా ఉంది చూడు. చికెన్ మటన్ ఫ్రై చేస్తూ ఉండే ఒక్క చుక్క కాలుతున్నట్టు నూనె నీ చర్మం మీద పడితే ఎంత ఆనందంగా ఉంది చూడు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, 2005వ సంవత్సరం నేను భోపాల్లో చదువుతూ ఉండగా ఒకరోజు క్రిస్మస్ సందర్భంగా కొన్ని పిండి వంటలు చేయాలని నేను నా క్లాస్మేట్స్ కొంతమంది బ్రదర్లు కలిసి వంటగదిలో పిండి వంటలు చేశారు. ఈ పిండి వంటలన్నీ చేసి చాలా సంతోషంతో
ఆ పొయ్యి నుండి ఆ నూనెతో నింపబడినటువంటి ఆ పాత్ర పట్టుకొని కిందకి దించుతూ ఉండగా ప్రియులారా ఏదో ఒక చిన్న పైనుంచి ఏదో పడ్డది అంటే దగ్గర ఎవరో ఒకరు ఏదో కోస్తూ ఉన్నారు అది నుంచి ఒక పీస్ ఒక వెజిటబుల్ అనుకుంటున్నాను ప్రియులారా ఒక కూరగాయ ఒక చిన్న పీసు అక్కడ పైన కోస్తా ఉండే అది నూనెలో పడ్డది ఆ నూనె నుంచి ప్రియులారా కొద్దిగా మండుతూ ఉన్నటువంటి మరుగుతూ ఉన్నటువంటి ఆ నూనె నా ఈ రెండు వేళ్ళ మీద పడ్డాయి ఈ రెండు వేళ్ళ మీద భోపాల్లో డిసెంబర్ అంటే అది చాలా చలిగా ఉంటుంది చాలా చలి సోటు బూట్ అన్నీ వేసుకుంటేనే నీవు అక్కడ డిసెంబర్ నెలలో జనవరి నెలలో బతుకుతావు ప్రియులారా అంత కోల్డ్ ఉన్నప్పటికీ కూడా ఈ రెండు వేళ్ళు ప్రియులారా ఆ రాత్రి అంతా నేను నిద్రపోనట్లు మండుతూ ఉన్నాను ఇప్పుడు అక్కడ నిద్ర పట్టలేదు ఇలా చేతులు ఊపుతూ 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 తిరిగాను ఒక రాత్రి అంతా ఈ రోజు కూడా ఈ రెండు వేళ్ళ ప్రియులారా 2005వ సంవత్సరం కొన్ని చుక్కలు నూనె మరుగుతు నూనె పడితే ఆ మచ్చలు ఇప్పుడు కూడా ఉన్నాయి అయితే నిత్య అగ్ని ఇటర్నల్ ఫైర్ ఒక్కసారి ఊహించుకో ఆలోచించుకో బెన్నిఫార మాట కాదండి నేను ఇప్పటి వరకు పలికినది చెప్పినది అన్నీ కూడా దేవుని ఏకై కుమారుని యేసు క్రీస్తు పలికినటువంటి మాటలే యోహాను 1:1 ఆదిలో వాక్కుండెను ఆ వాక్ దేవుని వద్ద ఉండెను ఆ వాక్య దేవుడవై ఉండెను ప్రియులారా ఆదిలో వాక్కై ఉన్నటువంటి దేవుడే మానవుడగా మన మధ్యలో నివసించి ఆయన పలికిన మాట అంటే ప్రియులారా సాక్షాత్ దేవుని మాటలే కొంతమంది ఫాదర్లా సిస్టర్లా దేవుని సేవకులా చెప్పిన మాట కాదు కొంతమంది తత్వవాదులు చెప్పే మాటలు కాదు దేవుడు సాక్ష్యాలు పలికినటువంటి మాట ఇది వాస్తవం కాదా ఇదేంటి ఒక సంకల్పమా ఇదేంటి ఒక స్థితి మాత్రమేనా ఇదే నరకం అనేటువంటి పాతాళం అనేటువంటి ఒక వాస్తవం ద రియాలిటీ ద ట్రూత్ అది నువ్వు అంగీకరించకపోయినా ప్రియపడలారా కళ్ళు మూసుకుని నీవు వెలుగుని చీకటిగా మార్చలేవు నీవు కళ్ళు మూస్తే ఒకవేళ నీకు చీకటి అవుతుందేమో కానీ కళ్ళు తెరిచి ఉన్న వాళ్ళెవరికి అది చీకటి కాదు కళ్ళు మూస్తే నీకే చీకటి నీవు కళ్ళు మూసినంత మాత్రాన వెలుగు చీకటిగా మారదు ఈ బుద్ధి ఈ జ్ఞానం ప్రియులారా తెలుసుకో అంతే మాత్రం కాదు ప్రియులారా కేవలం యేసుక్రీస్తు పలికినది మాత్రం కాదండి ఇంకా నేను కొన్ని పరిశుద్ధ గ్రంథాల వచనాలు మీ ముందు తీసుకొస్తాం అప్పుడు తెలుస్తుంది ఎంత చక్కగా ఎన్నో గ్రంథాలలో దేవుని సేవకులు అభిషక్తులు చెప్పిన పలికిన మాటలు ఉన్నాయి ప్రియులారా తీసుకుంటామా 2వ సామువేలు గ్రంథము 22వ అధ్యాయము చదువుతామా పిల్లారా 6వ వచనం 2వ సామువేలు గ్రంథం 22వ అధ్యాయము 6వ వచనం విందామా మృతు లోక పాశములు నన్ను బంధించినవి మరణపు టురులు నన్ను గట్టిగా బిగింపజొచ్చినవి 7వ వచనం నా ఇక్కేట్లలో 50కి మొరపెట్టి తిని ప్రభువును ఎలిగెత్తి పిలిచి తిని తన దేవాలయము నుండి ఆయన నా మొర వినును నా గోడ 50 చెవిన బడును కీర్తనగ్రంథము 18వ అధ్యాయం 5వ వచనములు కూడా ఇదే మాట ఉంది ప్రియులారా ఈ రెండు మాటలు ఏది 2వ సామువేలు గ్రంథము 22వ అధ్యాయము 6-7 కీర్తనగ్రంథము
పద్దెనిమిదవ అధ్యాయము 5:6 ఈ రెండు వచనాలు 2:2-4 మనకి ఏం నేర్పిస్తున్నారు ప్రియులారా నరకము బాధలతో నింపబడినటువంటి ఒక స్థలం అక్కడ ఆనందం కాదు సంతోషం కాదు తీరని బాధలే తీరని వేదనల మధ్యలో అంటే శారీరకమైనటువంటి ఒక కాల్పు ఈ అంగలార్పులు ఈ వేదనలు ఆకలి దప్పికలు మాత్రం కాదు ఇంగ్లీష్ ఏమొందంటే ప్రియబల్లారా డీప్ సోరోస్ అంటారు డీప్ సోరో అంటే ప్రియబల్లారా అది మానసికపరమైనటువంటి ఒక సహనం ఇప్పుడు అంగలార్పు శారీరకమైనది ఓకే కాలిపోతూ ఉండే శారీరకమైనది ఆకలి దప్పికలు శారీరకమైనది నీళ్లు లేదు ఫైన్ ఇది కాకుండా మనిషికి ఒక మనసు ఉందండి ప్రియులారా డీప్ సోరో అంటే ప్రియులారా నీ నాన్న చనిపోతే మీ అమ్మ చనిపోతే లేదా నీ కొడుకు గాని కూతురు చనిపోతే ప్రియులారా ఒక తల్లిగా ఒక తండ్రిగా ఒక కుమారుడిగా ఒక కూతురుగా నువ్వు ఎలా ఫీల్ అవుతావు అది డీప్ సోరో అంటే అది తీర్చలేనటువంటి ఒక మానసిక వ్యధ మానసికమైనటువంటి వేదన అది ఎవరు తీర్చలేరు అనగా నీవు శారీరకంగా మాత్రం కాదు మానసికంగా కూడా డీప్ సోరో మానసికమైనటువంటి వేదనలకి నీవు గురి అవుతూ సంవత్సరాలుగా నీవు ఉండవలసినటువంటి ఒక స్థలం అయిపోలేదు బిడ్డలారా తీసుకుంటామా యోబు గ్రంథములో 11వ అధ్యాయము మనము 8 వచనం తీసుకుంటే ప్రియపుల్లారా యోబు పలుకుతూ ఉన్నాడు నరకమైనటువంటి స్థలం చాలా డీప్గా చాలా లోతుగా ఉన్నటువంటి ఒక యాతన స్థలము విందామా యోబు 11:8 వచనం అది ఆకాశము కంటేను ఉన్నతమైనది నీవు దాని నెట్లు గ్రహింతువు పాతాళము కంటేను గంభీరమైనది నీవు దాని నెట్లు గుర్తింతువు ప్రియులారా పాతాళము కంటే లోతుగా పాతాళం కంటే గంభీరమైనటువంటి ఒక స్థలము అని అక్కడ వాక్యం పలుకుతూ ఉంది ప్రియ సహోదరి ప్రియ సహోదరు ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 అలాగే ప్రియులారా కీర్తన గ్రంథం తీసుకుంటామా కీర్తన గ్రంథము 86వ అధ్యాయములో 13వ వచనం వాక్యం పలుకుతూ ఉంటుంది ప్రియపుల్లారా అది చాలా లోతుగా ద డీపెస్ట్ అని మాట చాలా లోతుగా ఉన్నటువంటి ఒక స్థలం అగాధం అని ఆల్రెడీ ప్రియపుల్లారా మనము యేసుక్రీస్తు పలికినటువంటి మాటలో ఇది కూడా ఉంటుంది ఓకే కీర్తన 86వ అధ్యాయము చదువుతాం 13వ వచనం నీవు నా పట్ల అపారమైన ప్రేమను చూపితివి అగాధమైన పాతాళము నుండి నన్ను కాపాడితివి ప్రియులారా అగాధమైనటువంటి పాతాళం అంట అంటే పాతాళానికి ఎంత లోతు ఉందో అని నీకు తెలియదు ప్రియులారా సముద్రానికి ఎంత లోతు ఉందో ఎవరికి తెలియదు సముద్రానికి ఉన్నటువంటి లోతు 1 2 భూమి నుండి ఆకాశాన్ని ఎంత ఎత్తుగా ఉన్నదో కూడా ఒక మనిషికి తెలియదు వాక్యం పలుకుతూ ఉంటుంది పాతాళం అంటే ఆ నరకం అంటే నీవు లోతు తెలుసుకోలేనంత అగాధం అంత డీప్ అనే మాట ఈ నరకమైనటువంటి స్థలానికి ఉన్న ప్రత్యేకత ప్రియులారా అయిపోలేదు తీసుకుంటామా యాకోబు రాసిన పత్రిక 3వ అధ్యాయము చదువుతాం ప్రియులారా 6వ వచనం యాకోబు రాసిన పత్రిక 3వ అధ్యాయము 6వ వచనం నాలుక నిప్పు వంటిది అది ఒక దోష ప్రపంచము దానికి నిలయము మన శరీరము అది మన శరీరమునంతటిని మలినము చేయును మన జీవితము సర్వసమునకు అది నిప్పు పెట్టును దానికి ఆ అగ్ని జ్వాల నరకము నుండియే ప్రాప్తించును ప్రియులారా నరకము నుండి ప్రాప్తిస్తు ఉన్నటువంటి ఒక అగ్ని జ్వాల అని యాకోబు రాసిన పత్రికలో 3:6 రాయబడి ఉన్నది యేసుక్రీస్తు పలికాడు కదా
నరకములో అగ్ని ఆరదు. అగ్ని ఆరదు. యేసుక్రీస్తు పలికిన మాట ఇదిగో యాకోబు రాసిన పత్రికలో ఉంటుంది. అంత చెలరేగుతున్న అగ్ని మంట ఈ నరకానికి ఉన్నటువంటి ప్రత్యేకత. ప్రియులారా, అయిపోలేదు ప్రియులారా, తీసుకుంటామా? యెషయా ప్రవక్త గ్రంథం, యెషయా ప్రవక్త గ్రంథం 33:11-12 రెండు వచనాలు వింటే ప్రియులారా, అక్కడ ఈ నరకాన్ని రకరకాల విధంగా వర్ణిస్తూ ఉంది. అక్కడ దేవుని యొక్క పరిశుద్ధమైనటువంటి వాక్యం అంటే ప్రియులారా, రకరకాల పర్యాయ పదాలలో రాయబడి ఉంటుంది ఈ నరకం. వింటామా? 11:12-2 యెషయా ప్రవక్త గ్రంథం 33:11. మీరు పన్ను పన్నాగములు ఒట్టి పొట్టు ఒట్టి చేత నా ఆత్మము మిమ్ము అగ్నివలే దహించును. నేను మిమ్ము కాల్చు సున్నము చేయుదును. నరికిన ముండ్ల పదును వలె మిమ్ము కాల్చివేయుదును. 14 సియోను నందలి పాపులు వెరగొందుదురు, దుష్టులు భయంతో కంపింతులు. మనలో నిత్యము ఈ జ్వలించు అగ్నితో నివసించుచు తట్టుకోగల వారెవరు? ఈ నిత్యాగ్నితో నివసించుచు భరింపగలవారెవరు అని వారు పలుకుదురు. ప్రియులారా, అక్కడ పాపులు అడుగుతున్నటువంటి 3 ప్రశ్నలు ఉన్నాయి. ఈ నిత్యాగ్నిని ఎవరు తట్టుకుంటారు? ఈ నిత్య వేదన ఎవరు భరిస్తారు? హలో, ఈ 14 మళ్ళా వినండి. ఇది చాలా భయం పుట్టిస్తున్నటువంటి మాటలు. నిత్యాగ్ని అంటే చెప్పాం కదా, ఎవర్ లాస్టింగ్, అది ఇంకా ఆగదు. ఓకే, అది ఎవరు తట్టుకుంటారు, ఎవరు దాన్ని భరిస్తారు? అంత ఘోరంగా ఉండుంది ఆ అగ్ని, ఆ నిప్పు, ఆ మంట. యెషయా ప్రవక్త పలుకుతూ ఉన్నాడు, వింటామా? సియోని నందలి పాపులు వెరగొందుదురు, దుష్టులు భయంతో కంపింతురు. ప్రియులారా గమనించండి, సియోన్లో ఉన్నటువంటి ఈ పాపులు భయముతో, దేర్ అఫ్రేడ్ అనే మాట, ఉణుకుతో వాళ్ళు అడుగుతూ ఉన్నారు ఈ మాట, ఈ ప్రశ్న. ఎస్, మనలో నిత్యము ఈ జ్వలించు అగ్నితో నివసించచ్చు తట్టుకోగలవారెవరు? నిత్యము ఈ అగ్నిలో నివసించుచు ఇది తట్టుకున్నవారు ఎవరున్నారు? ఎస్. ఇంకా ఈ నిత్యాగ్నితో నివసించుచు భరింపగలవారు ఎవరు అని పలుకుదురు. అని పలుకుదురు. ఎవరు దీన్ని భరిస్తారు అంటే మనిషి భరించలేనటువంటి వేదన బిడ్డలారా, మనిషి తట్టుకోలేనంత ఆవేదన బిడ్డలారా. ఇవి అన్ని చదువుతూ ఉంటేనే ప్రియబిడ్డలారా, ఆ నరకమైనటువంటి స్థలం ఎటువంటిదో నేను ఊహించలేకపోతూ ఉన్నాను. ఒక మనిషి ఊహానికి అంతదు ప్రియబిడ్డలారా ఈ నరకం అనేటువంటి ఆ స్థలానికి ఉన్న ప్రత్యేకత. యేసుక్రీస్తు కూడా పలికాడు అక్కడ అనంతమైనటువంటి అగ్ని మండుతూ ఉంది అని. తీసుకుంటాం ప్రియులారా, మత్తయి సువార్త 25 తీసుకుంటాం, 41 మత్తయి సువార్త 25:41 ఎవర్ లాస్టింగ్ ఫైర్ అని ఉంటుంది. అంటే ఆ అగ్ని ఎవరు ఆపలేరు, అది చల్లారదు. ఎవర్ లాస్టింగ్ అంట, అంటే ఎవర్ లాస్టింగ్ అంటే నిత్యత కలిగి ఉన్నటువంటి అగ్ని. విందామా? అప్పుడు ఆయన తన ఎడమ ప్రక్కనున్న వారితో, శాపగ్రస్తులారా, నా నుండి తొలగి పిశాచమునకు తన దూతలకు ఏర్పాటు చేయబడిన నిత్య నరకాగ్నిలోనికి పొండు. ప్రియులారా, యేసుక్రీస్తు పలికిన మాట నిత్య నరకాగ్ని. ఇప్పుడు యెషయా పలికాడు కదా, ఈ నిత్యాగ్ని ఎవరు తట్టుకుంటారు, ఈ నిత్యత అయినటువంటి మంట ఎవరు భరించగలుగుతారు? ఎంత చక్కగా యెషయా పలికినటువంటి మాట, యేసుక్రీస్తు పలికినటువంటి మాటలు రెండు పోలించి చూడండి. నిత్యమైనటువంటి అగ్ని ఈ నరకములో ఉన్నటువంటి, ఈ పాతాళములో, షియోలో ఉన్నటువంటి ప్రత్యేకత. ప్రియ సహోదరి, ప్రియ సహోదరులారా, చివరికి ప్రియపడలారా, నేను దర్శన గ్రంథము నుండి కూడా కొన్ని తీసుకొస్తాం. అంటే పాత్మోసు ద్వీపులో యోహాను ప్రార్థనలో ఉండగా దేవుని ఆత్మ అతనికి తెలియపరచినటువంటి రహస్యమే
యోహాను ఈ దర్శన గ్రంథములో రాసి పెట్టాడు. ప్రియులారా, అక్కడ ఇంకొక మాట ఉంటుంది, అగ్ని చెరువు అంట. అగ్ని చెరువు, అగ్ని చెరువు. నేను ముత్తంగిలో 9 ఇయర్స్ సేవ చేశాను. అప్పుడు ముత్తంగి ముత్తంగి అంటే అందరికీ పెద్ద తెలియకపోతే పట్టాన్ చెరువు అంటారు. పట్టాన్ చెరువు, నేను అనుకున్నాను ఈ పట్టాన్ చెరువు ఏంటి, ఈ చెరువు ఎక్కడుంది అని అడిగాను. అప్పుడు అంటే ప్రియులారా, ఒక ఫాదర్ నాకు చూపించాడు, మీరు లింగంపల్లి నుంచి ఇలా పట్టాన్ చెరువు దాటి ముత్తంగి వెళ్తూ ఉంటే ప్రియులారా, ఆ పట్టాన్ చెరువు అనేది ఒక పెద్ద చెరువే. ఆ రహదారికి ఎడం వైపున ప్రియులారా పెద్ద చెరువు అనమాట. ఈ ముత్తంగి కూడా ఈ చెరువుకు పక్కనే ఉంటుంది. వర్షాకాలంలో అక్కడ మొత్తం నీళ్లు నిండిపోతాయనమాట. ఆ చిన్న ఒక కువ కాదు, ఒక బావి కాదు, నువ్వు తవ్వినటువంటి ఏదో ఒక చిన్న గుంత కాదు, చెరువు, లేక్. బెంగళూరు ఇస్ కాల్డ్ ద సిటీ ఆఫ్ లేక్, అనగా చెరువుల పట్టణం. ఏది బెంగళూరు, ఎక్కడికి వెళ్ళినా చెరువులు ఉన్నాయి. ప్రియులారా, ఈ అగ్ని చెరువును గురించి యోహాను సువార్త యోహాను రాసినటువంటి దర్శన గ్రంథంలో ఉంది. విందామా, దర్శన గ్రంథము తీసుకున్నప్పుడు 14వ అధ్యాయం, దర్శన గ్రంథము 14వ అధ్యాయంలో 10, 11, 2 వచనాలు ఒకసారి విందామా. దేవుని కోపము అను మధ్యమును తనంతట తాను త్రాగవలసి వచ్చును, ఆ క్రోధమును మద్యమును ఆగ్రహమును పాత్రలో తానే పోసుకున్ను గదా. ఇట్లు చేయువారు అందరూ అగ్నిలో గంధకమునందు పవిత్రుల దేవదూతల ఎదుట గొర్రెపిల్ల సమక్షమున హింసింసబడుదురు. వారిని హింసించు ఆ నిప్పు నుండి వెలువడు పొగ సదా పైకెగుచ్చునే ఉండును. ఆ మృగమును గాని దాని విగ్రహమును గాని ఆరాధించిన వారికిని దాని నామముద్రను ధరించిన వారికిని రాత్రి గాని పగలు గాని విశ్రాంతి ఉండదు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, రాత్రి గాని పగలు గాని విశ్రాంతి లేకుండా నిరంతరం పొగ మండుతూ ఉందంట. హలో, వింటున్నారా? రాత్రి కానీ పగలు కానీ విరామం లేకుండా విశ్రాంతి లేకుండా ఆగని అగ్ని నుండి ఆ పొగ నిరంతరం మండుతూ ఉన్నటువంటి ఒక స్థలం అని ప్రియపడ్డారా. ఈ దర్శన 14:10, 11, 2 వచనములు ఎంత చక్క వాక్యం పలుకుతుందండి బిడ్డలారా. టార్మెంటేషన్ ఆఫ్ ఫైర్. అంతే మాత్రం కాదు, దర్శన గ్రంథం తీసుకుంటామా, 20వ అధ్యాయం 10వచనం, దర్శన గ్రంథం 20వ అధ్యాయము 10వచనం. అంతటా ఆ మృగమును అసత్య ప్రవక్తను ఏ గంధపు అగ్నిగుండములో నెట్టబడురో మోసగాడుగా ఆ సైతాను దానిలోనికి త్రోయబడును, వారు అహోరాత్రములు కలకాలం పీడింపబడుదురు. ప్రియులారా, అక్కడ రెండున్నాయి, అగ్ని గంధకం, ఇంగ్లీష్లో సల్ఫర్ అంటారు. అగ్ని గంధకం, అహోరాత్రం పీడింపబడుతున్నటువంటి స్థలం. ఒకటి రెండు కాదే, అహోరాత్రం అగ్నితోనూ గంధకముతోనూ పీడింపబడుతున్నటువంటి ఒక స్థలము ఈ నరకమని యోహానుకి యేసు క్రీస్తు తెలియజేశాడు. ఇంకా చివరి వాక్యం బిడ్డలారా, దర్శన గ్రంథములో 21వ అధ్యాయము 8వచనం. కానీ పిరికి వారికి, వక్రబుద్ధులకు, విశ్వాసరహితులకు, హంతకులకు, విభిచారులకు, ఇంద్రజాలికులకు, విగ్రహరాధుకులకు, అసత్యవాదులకు గంధయుక్తమైన ఆ అగ్నిగుండమే తగిన స్థలము, అది ఏ రెండవ మరణము అని పలికెను. రేపులారా, అక్కడ కొంతమంది పేర్లు ఉన్నాయి. హలో, ఇక్కడ పేర్లు రాయబడినటువంటి కొన్ని పనులు ఉన్నాయి. అంటే ఎలాంటి వారికి
ఈ అగ్ని చెరువు ద లేక్ ఆఫ్ ఫైర్ అంటే ప్రియులారా ఈ లెక్కలో నీ పేరు ఉందా నీ పేరు ఉందా అని ఒక్కసారి చదువుతో వినండి విందామా కానీ పిరికి వారికి నంబర్ 1 ప్రియులారా పిరికి వారికి ఈ పిరికి వారు ఏంటంటే ప్రియులారా నేను 2 నెలల క్రితం చెప్పినటువంటి వాక్యంలాగా ఇది మామూలు పిరికితనం కాదు అంటే నాకు పాము అంటే భయం నాకు నీళ్ళంటే భయం నాకు చీకటి అంటే భయం హలో ఇటువంటి పిరికితనం కాదు ఇది ఇది ఎలాంటి పిరికితనం అంటే ప్రియులారా దేవుని ముందు ఆయన పరిశుద్ధమైనటువంటి పేరు కోసం ఆయన పరిశుద్ధమైన వాక్యం కోసము నరుల ముందు నన్ను అంగీకరింపని వాడిని పరలోకమందు నా తండ్రి మందు కూడా నేను అంగీకరింపను అనగా నేను దేవుని బిడ్డనని నేను ఒక క్రైస్తవునని ఒక క్రైస్తవరాలనని నేను జ్ఞానసన్నం పొందుకున్నానని నేను ఒక కాథలిక్ అని భయపడకుండా ధైర్యముతో దమ్ముతో నిలబడగలిగే ధైర్యం లేనివాడే ఈ పరిశుద్ధంలో పిరికివాడు నేను చెప్పాను కదా చక్కగా ఇల్లు తయారు చేసి ఇల్లు కట్టుకొని అందులో ఒక ప్రేయర్ రూమ్ అనేటువంటి ఒక చిన్న గది తయారు చేసి యేసుక్రీస్తుని తల్లి మరియమ్మని అన్ని రకాల దేవుని ఫోటోలకి సిలువకి అన్నిటికీ ఒక గది అన్ని దానిలో పెట్టి తాళం వేస్తారు ఐఎమ్ ఎ కేథలిక్ ఐఎమ్ ఎ క్రిస్టియన్ నేను యేసుక్రీస్తుని నమ్ముకున్నానని అందరి ముందు ధైర్యంతో దమ్ముంటు నిలబడి చెప్పలేనటువంటి పిరికితనం కలిగిన వాడే వీళ్ళు అనగా నరకాగ్నికి నీవు పోకుండా నీవు రక్షణ పొందాలని ప్రియులారా నీకు ధైర్యం ఉండాలి యేసు క్రీస్తు కోసం సాక్షిగా నిలబడే ధైర్యం ఉండాలి ఇదే ఆ పిరికి వాళ్ళు అటువంటి పిరికి వాళ్ళలో నీవు ఉన్నావా నెంబర్ 1 ఎస్ ఇంకా వక్ర బుద్ధులకు వక్ర బుద్ధి ఇంకా విశ్వాసరహితులకు అవిశ్వాసులు విశ్వాసం లేని వాళ్ళు హంతకులకు హంతకులు మర్డర్స్ నరహత్య చేస్తున్న వాళ్ళు విభిచారులకు విభిచారం లైంగిక ఆసక్తి వలన విభిచార పనులు తప్పు చేస్తున్న వాళ్ళు ఇంకా ఇంద్రజాలకులకు ఇంద్రజాలకులు ప్రియపడలారా ఇంకా విగ్రహారాధకులకు విగ్రహారాధకులు అసత్యవాదులకు అసత్యవాదులు గంధయుక్తమైన అగ్నిగుండమే తగిన స్థలము ప్రియపడలారా ఈ చేతపడులు మంత్రశక్తులు అబద్ధాలు ఇటువంటి విగ్రహారాధనలు ఇటువంటి ప్రియులారా ఇక్కడ 8 పేర్లు ఉన్నాయే 8 ఉన్నాయి నువ్వు కూడా దీనిలో ఉన్నావా ఆలోచించుకో అందుకే రేపటి నుంచి ప్రియులారా నోరు తెరిచి అబద్ధాలు ఆడకూడదు ఈ 8 నంబర్లో అటువంటి పనులు చేయకూడదు వాక్యం పలుకుతుంది ఇటువంటి వాళ్ళకి అగ్ని చెరువే అగ్ని గుంటమే చివరి అంతిమ లక్ష్యం వాక్యం పలుకుతుంది చివరికి ఒక ప్రశ్న నేను దాదాపు ప్రియపడ్డారా 30వ గంట ఈ బైబిల్లో ఉన్నటువంటి ఎన్నో రకరకాల గ్రంథాల నుండి అటు ఇటు అటు ఇటు అటు ఇటు తిప్పి నరకం ఉంది అని అందులో ఇన్ని ప్రత్యేకతలు ఉన్నాయని తెలియచేసినప్పుడు ఎవడంటి నీకు చెప్పింది నరకం వాస్తవం కాదని ఇది ఒక స్థితి అని ఇది ఒక ఐడియా అని ఇది ఒక సంకల్పమని దీనికంటే పెద్దవాడు ఉన్నాడా ప్రియులారా నీవు నేను నమ్మవలసినది వాడిని వీడిని కాదు ఈ పరిశుద్ధ గ్రంథమే భూమి ఆకాశం గతించిపోవును గాని నా మాటలు మాత్రం గతించి పోవదు అని పలికినటువంటి యేసు క్రీస్తు యొక్క వాక్కు పరిశుద్ధాత్మల ప్రేరణ కలిగి సువార్తికులు దేవుని నుంచి రాసినటువంటి వాక్కు
పరిశుద్ధ గ్రంథమంతయు దైవ ప్రేరణ వల్ల కలిగి రాయబడినది అని రాసిపెట్టినటువంటి బైబిల్ మరి ఇదిని వింటావా లేదా మానవ బుద్ధితో యుక్తవాది కలిగినటువంటి మనుషులు మాట్లాడే మాటలు విని అరే నరకం లేదని ఇది ఈజీ పని అని నేను ఒక పాపాలు ఒప్పుకుంటే చాలువని నీళ్లు పోస్తే చాలువని దూకితే చాలువని మునిగితే చాలువని అనుకుంటే ప్రియపడ్డారా నేను నిన్న చెప్పాను కదా ఇది సత్యం కాదు అని ఇది నిజం కాదని ఇప్పుడు నువ్వు కొత్తగా చెప్పట్లేదే ఆదిగాండం 3వ అధ్యాయములో 4వ వచనములో సైతాను ఆదిమ దంపతులకు చెప్పారు ఏమని ఈ మాట నిజమే కాదు ఆదిమ దంపతులకి ఏవమ్మ దగ్గరికి సైతాను వచ్చి పాము వచ్చి అప్పుడే చెప్పాడు ఈ మాట నిజమే కాదు నువ్వు కూడా ఈ రోజు బైబిల్లో రాసినటువంటి ఈ మాట నిజం కాదు అని అంటున్నావంటే నువ్వు కూడా సైతాను సంతతియే ఆ మాట నిజమే కాదని అప్పుడు సైతాను చెప్పాడు ఇప్పుడు నువ్వు అంటున్నావు అంతే ఏంటి వ్యత్యాసం ఈ తోటలో ఉన్న అన్ని చెట్టు పండ్లు మీరు తినవచ్చు కానీ తోట నడుములో ఉన్న ఒక్క చెట్టు పండు మాత్రం తినవద్దు తాగవద్దు ముట్టకూడదు అది తింటే తక్షణమే నువ్వు చనిపోదువని ఆదిగాండం 3:3లో దేవుడు చక్కగా చెప్పాడని ఏవమ్మా స్పష్టంగా చెప్పింది కానీ ఆ మాట నిజము కాదు అని సైతాను పాము రూపంలో వచ్చి చెప్పినప్పుడు దేవుడు చెప్పిన మాటలకి విలువ లేకుండా దాన్ని తోసివేసి ఈ తోకవాడు చెప్పిన మాట విన్నది చివరికి ఏం జరిగింది ఈ 3:24 వచనములో ఉందండి దేవుడు వారిని తోట నుండి తూర్పు దిక్కునకు తరిమి వేశాడు మంచి చెడ్డలనిచ్చు చెట్టు దగ్గరికి ఆ జీవ వృక్షం దగ్గరికి తన దరిదాపుకి ఈ దంపతులు ఎప్పుడు ఎన్నడూ రానియకుండా అగ్ని చిమ్ము కత్తులతో దూతలని కెరూబులను నిలబెట్టాడని వాక్యం పలుకుతూ ఉంటే ప్రియపడ్డారా ఈరోజు నువ్వు కూడా అంటున్నావు ఏమని బైబిల్లో రాసిన ఈ నరకం నిజం కాదు ఈ అగ్ని చెరువు వాస్తవం కాదు పురుగు చావదు అగ్ని ఆరదు అనేటువంటి నిజం కాదు యేసుక్రీస్తు పలికిన మాట నిజం కాదు ప్రియులారా నరకం ఒక వాస్తవం అనేటువంటి ఈ అంశం ఇక్కడ నేను ముగిస్తూ ఉన్నాను రేపటిది నాన్న నేను 3వ భాగం నిన్నటి రోజున మనం ప్రారంభించాము 1వ భాగం అది అయిపోయింది ఈరోజు 2వ భాగం ప్రియులారా రేపు 3 ఇది నేను కొన్ని రోజులుగా నేను కొనసాగిస్తున్నాను ఈ అంశం ఎందుకంటే ఇది చిన్న మాట కాదు ప్రియులారా పరలోకం స్వర్గం ఎంతవరకు వాస్తవమో పరలోక రాజ్యము ఎంతవరకు నిజమో పరలోక రాజ్యం ఉంది అనేది ఎంత నిజమో యేసుక్రీస్తు పరలోకములో తండ్రి కొడుపుగా కూర్చున్నాడని ఎంత వాస్తవమో అంత వాస్తవమే నరకం నిజమనేటువంటిది నరకం వాస్తవం అనేటువంటిది ఇది రెండు ఉన్నాయి స్వర్గం ఉంటే నరకం ఉంది నరకం ఉంటే స్వర్గం కూడా ఉంటుంది మంచి చెడ్డలు వివేచించు ఒకరోజు రాబోతూ ఉంది అదే యేసు క్రీస్తు 2వ రాక నేను ఇప్పుడు ముగిస్తూ ఉన్నాను కంపల్సరిగా రేపు దీని 3వ భాగాన్ని మీరు వినండి ఒక నిమిషం ప్రార్థిస్తాం పరిశుద్ధాత్మదేవ ఈ వాక్యాన్ని ఆలకించిన ఈ బిడ్డలతో నువ్వే మాట్లాడమని ప్రార్థిస్తున్నాను దేవా ఈరోజు ఈ బిడ్డలు ఆలకించిన ఈ వాక్కు దేవుని యొక్క వాక్కుని ఇది దేవుడే మాట్లాడుతూ ఉన్నాడని ఈ బిడ్డలు తెలుసుకుందురుగాక దేవుడు ఇంకొక అవకాశం ఇచ్చాడని వారు దీన్ని అంగీకరించురుగాక ఆమేన్ ప్రభువా
ఆత్మ ప్రేరణ కలిగి ఈ బిడ్డలకి పాపబోధమును పశ్చాత్తాపమును అనుగ్రహించమని ప్రార్థిస్తున్నాను. ఆమేన్. నరకము వాస్తవమని యేసుక్రీస్తు మాటలు అది గతించి పోయేది కాదు అని ఒకరోజు ఈ యొక్క వాస్తవాన్ని మనిషిగా పుట్టి పెరిగినటువంటి ప్రతి ఒక్క వ్యక్తి దీన్ని ఎదురు చూడాల్సి ఉంది అని ఈ నగ్న సత్యం వీరికి నేర్పించమని ప్రార్థిస్తున్నాను. ఆమేన్. పరిశుద్ధాత్మ దేవ, దైవ భక్తి, దైవ ప్రేమ, దైవ విశ్వాసం ఈ వాక్యం వలన ఈ బిడ్డలలో పనిచేయునుగాక. ఆమేన్. సకల దూతలారా, పునీతులారా, అమ్మ మరియ తల్లి, మీ యొక్క నిరంతర ప్రార్థన సహాయం ఈ బిడ్డలకి మా దైనందిన జీవితంలో మాకు అనుగ్రహించమని ప్రార్థిస్తున్నాం. ఆమేన్. దేవవర ప్రసాదం చేత నిన్న మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, శీలందరిలో ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భాబలముకు యేసు ఆశీర్వదింపబడిన వారగనే. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మైనడు మా కొరకు ఇప్పుడునో మా మరణ సమయమందును ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లు ఇప్పుడునూ ఎప్పుడునూ సదాకాలము మీకే మహిమ కలుగునుగాక. ప్రియ సహోదరి సహోదరులారా, ఇది అర్పణ సమయము. ఈనాడు స్పాన్సర్ చేసినటువంటి మీరు, అలాగే ఆన్లైన్లో ఈ మాసంలో పాల్గొన్న మీ అందరూ కూడా మీ అవసరాలను, మీ ఇంటిని, మీ బిడ్డలను ఈ బలిలో కానుకగా అర్పించి ప్రార్థన చేయండి. సహోదరులారా, మనము అర్పించు ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి అంగీకారమునట్లా ప్రార్థించుదము. ప్రభు, తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనముల కొరకును, తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును నీ కరముల ద్వారా ఈ బలిని స్వీకరించును గాక. ప్రిబిడ్లారా, రెండు చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. ఈ పరిశుద్ధ బలిని ఈనాడు స్పాన్సర్ చేసిన పస్సల జోసెఫ్, పస్సల జ్యోతి, వారి కుమార్తె అయిన జెనీలియా బర్త్డే సందర్భంగా పెట్టించిన ఈ యొక్క స్పాన్సర్షిప్ జ్ఞాపకం ఉంచుకొని ఆ బిడ్డను దేవుడు దీవించి ఆశీర్వదించి మంచి జ్ఞానముతోనూ దేవుని భయభక్తిలోనూ నడిపించటానికి సంతోషముతో ఆనందముతో ఆ కుటుంబాన్ని దేవుడు కాచి కాపాడాలని ఈ పరిశుద్ధ బలిలో ప్రార్థన చేసుకుందాం. అలాగే సుహాసిని, ఆమె కుటుంబంలో ఉన్నటువంటి ముగ్గురు వ్యక్తులు తాగుబడు వ్యసనాలతో బంధింపబడి ఉండగా ఆ సైతాన ప్రభావం నుండి, తాగుడు వ్యసనం నుండి వారికి విడుదల కలిగించాలని ఈ బలిలో సుహాసిని విన్నపాల కోసం ప్రార్థన చేసుకుందాం. అలాగే జసీంతా మీరీ మంచి ఆరోగ్యం కోసము ఈ పరిశుద్ధ బలిపూజ పెట్టించి బాసాని రత్న దీవించబడాలని మన ప్రార్థన సహాయం కోరుకుంటుంది. ఈ బలిలో ఆ సహోదరి కోసం ప్రార్థన చేసుకుందాం.
అలాగే పరిశుద్ధ బలిపూజ పెట్టించినటువంటి ఎంతో మంది ఉన్నారు. అలాగే 360 కుటుంబాలు నిరంతరము మా టీములో చేరి మధ్యస్థ ప్రార్థన చేస్తూ ఉన్నారు. ఆన్లైన్లో మీరు ఎంతో మంది విశ్వాసముతో భక్తితో ఈ మాసంలో పాల్గొంటున్నారు. అలాగే నరకం లేదు అని, అదొక సంకల్పమని, అదొక ఆలోచన అని, అదొక ఆధ్యాత్మికమైనటువంటి ఒక ఫీలింగ్ అని తప్పుడు బోధనలు అబద్ధ బోధనలు చేస్తున్నటువంటి సేవకులు సేవకురాల కొరకం ప్రార్థన చేసుకుందాం. నా ఈ చిన్నవారులలో ఎవరికైనా పాప కారణమగుట్ట కంటే తిరగట్టి రాయి మెడలో కట్టబడి సముద్ర అగాధములో వెయ్యబడుట మేలు అని యేసుక్రీస్తు పలికాడు. ఇలా మనుషులను దేవుని బిడ్డలను తప్పుడు బోధన వలన తప్పుడు మాటల వలన సైతాను మార్గములో నడిపించకుండా అలాంటి వారికి దైవజ్ఞానము దైవభక్తి కలగాలని బైబిల్లో ఉన్నటువంటి వాస్తవ నిజమైనటువంటి బోధ వారు తెలుసుకోవాలని ఈ పరిశుద్ధ బలిలో మనం వారందరి కోసం ప్రార్థన చేసుకుందాం. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధమైన గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉందురుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవ పావన పిత సర్వశక్తి గల వందిత సర్వేశ్వర, మా ఏలిన వారిని యేసుక్రీస్తు ద్వారా ఎల్లప్పుడూ ఎచ్చోటును మేము మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మీ అమిత ప్రేమ వలన మానవుని సృష్టించితివి. పాపముల వలన పడిపోయినటువంటి అతనిని న్యాయముగా శిక్షించినను. దయతో మా ప్రభుని యేసుక్రీస్తు ద్వారా వానిని రక్షించితివి. క్రీస్తు ద్వారా దూతలు మీ మహత్వమును పొగడుచు ఉన్నారు, అధిపతులు ఆరాధించుచు ఉన్నారు, శక్తివంతులు వణకుచు ఉన్నారు. పరవందల మందలి బలవంతులను ఆనంద బలవశ్వులను భక్తి జ్వాలకులను ఏకీభవించి ఉత్పొంగుచు మీ స్తుతులను పాడుచు ఉన్నారు. వార్లతో మా స్వరము ఏకము చేసి నిన్ను దీనభామతో స్తుతించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతంన హోసాన, ప్రభు నామంన వేం చేయి వారు ధన్యులు. మహోన్నతంన హోసాన. ప్రియులారా, నిజమైన దైవ జ్ఞానము పరిశుద్ధాత్మ మనకు ప్రసాదించాలి. నిజమైన సత్య బోధన ఆత్మ నుండియే రావాలి. ఈ పరిశుద్ధాత్మ ప్రభావం కోసం గురువులు ప్రార్థిస్తూ ఉండగా ఆత్మ దాహముతో మీరు కూడా ప్రార్థన చేయండి. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంత మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచు ఉన్నావు. ప్రపంచమాది అంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు. కావున ఏలినవారా, ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పవిత్రాత్మ ద్వారా విని నీ పవిత్రపరచ ప్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక
వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పట్టుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. నా ఏలిన వారా, నా సర్వేశ్వర, ఆ విధముగని భోజనానందరము పాత్రము నందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. నా ఏలిన వారా, నా సర్వేశ్వర, ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము మీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరలా వచ్చు వరకు వేచియుందుము. కనుక తండ్రి, యేసుక్రీస్తు పట్ల మరణమును ఉత్థానమును స్మరించుచు జీవితము సగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం. మీ సమక్షమును మోకరించి మరొక రోజు ఈ పరిశుద్ధ బలి అర్పించటానికి మమ్మందరిని పాత్రలుగా చేస్తున్నందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలేవారుగా మమ్ము మీ వాగ్దాన ప్రకారము ఆ నిత్య జీవితానికి మమ్మల్ని అర్హులుగా మార్చమని ప్రార్థిస్తూ ఉన్నాం. ఏలిన వారా, ప్రపంచమంతంతట వ్యాపించిన మీ శ్రీ సమర జ్ఞాపకం ఉంచుకునుము. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులను, మరి ముఖ్యంగా దేవా మీ గురువులకి, నీ సేవకులకి, సేవకురాలకి సత్య నిజ బోధ నేర్పించి సంఘాన్ని, కుటుంబాన్ని, వ్యక్తులను నిజమైనటువంటి పరలోక మార్గములో నడిపించే నాయకత్వమును, జ్ఞానమును వారికి ప్రసాదించమని ప్రార్థిస్తూ ఉన్నాం. ఉత్థాన మగదుమును ఆయన నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మా కుటుంబాల నుండి మరణించినటువంటి మా బంధువుల తల్లిదండ్రుల కుటుంబ ఆత్మ సభలకు ప్రార్థన చేస్తూ ఉన్నాం. చనిపోయిన మా అమ్మ నాన్న నిత్య విశ్రాంతి కోసం ప్రార్థిస్తున్నాం. అలాగే కరోనా మహమ్మారి వలన చనిపోయిన లక్షలాది మంది ఆత్మలను నరగాగ్ని నుండి, ఘోరమైన దండన స్థలము నుండి, అగ్ని చెరువు నుండి, ఏడుచుచ్చు అంగలార్చునటువంటి స్థలము నుండి, అగ్ని ఆగని పురుగు చావని ఆ అగ్ని చెరువు నుండి వారిని కాపాడమని ప్రార్థిస్తున్నామయ్యా. ఉద్రంజ స్థలములో పీడింపడుతున్న ఆత్మలకు నీ యొక్క కనికరమును బట్టి, క్రమని బట్టి వారిని అక్షయ సౌభాగ్యమునకు వారసులుగా చేయండి. ఈ బలిలో పాల్గొన్న ఈ బిడ్డలందరి కుటుంబాల మీద కరుణను, కృపను చూపండి దేవా. మా ప్రార్థన సహాయం కోరిన ప్రతి ఒక్కరిని
మా టీములో ఉన్న 360 కుటుంబాలను మీకు సమర్పించి ప్రార్థిస్తున్నా. లోకవ్యాప్తంగా ఎంతో మంది కరోనా మహమ్మారి వలన పీడింపబడుతూ ఉన్నారు. వారందరి స్వస్థత కోసం ప్రార్థిస్తున్నాం, విడుదల కోసం ప్రార్థిస్తున్నాం. దేవా, వారి కుటుంబాల శాంతి సమాధానం అనుగ్రహించమని ప్రార్థిస్తున్నాం. మరి ముఖ్యంగా ఈనాడు స్పాన్సర్షిప్ చేసినటువంటి జోసఫ్ పస్సాల, జ్యోతి పస్సాల కోసం, సుహాసిని కోసము, జసింత మేరీ కుటుంబం కోసం ప్రార్థిస్తున్నాం. మేమందరము కూడా ఇహలోక జీవిత యాత్ర ముగించి వరలో పరలో ఒకరోజు నీ సన్నిధికి చేరి ఆ పరలోక రాజ్యములో నిత్యమైన ఆనందమును అనుభవింతుముగాక. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. రెండు చేతులు పైకి లేపి త్రైత్వగ దేవుని స్తుతించి ఆరాధిస్తాం. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పు పడిన వారిని మేము మన్నించునట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని క్రీడలని మమ్మ రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదము. మీ దయానుగ్రహం వలన మీ బిడ్డలైనటువంటి మమ్మల్ని ఈ మాసంలో పాల్గొంటున్న వారందరినీ సైతాను బోధించు తప్పుడు బోధనల నుండి, దేవుని మాట నిజము కాదు, బైబిల్ సందేశం వాస్తవం కాదు అని బోధిస్తున్నటువంటి అన్ని రకాల సైతాను కార్యములను పూర్తిగా నీ నామములో బంధించమని ప్రార్థిస్తున్నాను ప్రభువ. మీ మోక్షానందమును మా రక్షకుడు యేసు క్రీస్తు రెండవ ఆగమును నిరీక్షించి చూస్తున్నాము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానమే కోసుకొచ్చున్నాను అని మీ అప్పోసుద వచ్చిన ప్రభుని యేసవ, మా పాపములను మా బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసమును, వారి భక్తిని, వారి ప్రార్థనలను, దైవ ప్రేమను కటాక్షింపము. మీ చిత్త ప్రకారం వీరందరికీ వీరి కుటుంబాలకు నిజమైన శాంతిని సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా, ఆమేన్. యేసు క్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల, ఇదిగో నరకములో అగ్ని ఆరదు, పురుగు చావదు అని మనకు నేర్పించిన యేసుక్రీస్తు ప్రభు, ఈ గొర్రెపిల్ల విందుకు ఆహ్వానింపబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రురాలను కాను, కానీ నీవు ఒక్క మాట పలికినా
నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునగాక. ఆమేన్. ప్రార్థించుదము. యెషయా కలువరి శిలువ మీద నీవు చిందిన పరిశుద్ధ రక్తమును జీవజలము మా ఇహలోక జీవిత యాత్రలో మాకు కావలసినటువంటి భోజనముగా ఆధ్యాత్మిక పానీయముగా మీరు మాకు ప్రసాదించి ఉన్నారు. మీ వాక్యాన్ని విని ఈ మాసలో పాల్గొని నీ దివ్య ఆధ్యాత్మిక భోజనమును పానీయమును స్వీకరించిన బిడ్డలు నీ పరలోక రాజ్యానికి వారసులుగా మారునగాక. ఆమేన్. నరకము వాస్తవమని అది నిజమని సత్యమని గ్రహించి సైతానకు సైతాన దూతల కోసం తయారు చేయబడిన ఆ నిత్య వినాశనానికి ఈ వాక్యాన్ని విని నీ వాక్యాన్ని చదివి ప్రార్థిస్తున్నటువంటి ఏ ఒక్క బిడ్డ కూడా వెళ్ళిపోకుండా గురి అవ్వకుండా వారిని నీవు కాపాడి నడిపించమని ప్రార్థిస్తున్నా. ఆమేన్. ఈ మాసంలో మేము చేసినటువంటి అర్పించిన ప్రార్థనలన్నింటినీ మీ దూతలు నీ పరలోక సన్నిధికి తీసుకుని పోవునుగాక. ఆమేన్. ఈ మా ప్రార్థనలు మా నాథుడు యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పిత పుత్ర పవిత్రాత్మ మిమ్మందరిని సదా దీవించి కాచి కాపాడి సంరక్షించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియమైన సహోదరి సహోదరులారా, ఈ యొక్క ఆన్లైన్ ఆధ్యాత్మిక భోజనాన్ని రక్షణ సువార్త సందేశాన్ని ఇంటింట వ్యాపింపచేయటానికి ఒక్కొక్క రోజు మీరు దేవుని ఆత్మ ప్రేరణ వలన ముందుకు వస్తూ ఉన్నారు. చాలా సంతోషంగా ఉన్నాను. దేవుని సువార్త పరిచర్యలో మనమందరం కలిసి దేవుని రాజ్యాన్ని స్థాపించుకుందాం. ఒక్క ఆత్మ కూడా నరకానికి వెళ్ళిపోకుండా నరకం శూన్యమవ్వాలని, నరకం ఖాళీగా ఉండాలని మనం ప్రార్థిస్తాం బిడ్డలారా. దేవుడు మీకు తగిన బహుమానం ఇచ్చి మిమ్మల్ని దీవించునుగాక అని ప్రార్థిస్తున్నాం. ఈ యొక్క వీడియోని ప్రియ బిడ్డలారా అనేక మందికి మీరు పంపించండి.
ఇంట్లో కూర్చొని మీరు సువార్త పని చేస్తూ ఉన్నారు. అందరూ ఇలా వాక్యం చెప్పలేరు కాబట్టి ప్రియులారా, మీకు దేవుడు అందించిన వాక్యాన్ని కేవలం ఒక్క ఫింగర్ టిప్తోనే మీరు మీ కాంటాక్ట్స్ పంపిస్తే ప్రియులారా, ఒక కుటుంబమైనా ఒక బిడ్డనైనా ఈ నరకాగ్ని నుండి మనం కాపాడగలిగితే నువ్వు కూడా సువార్త ప్రచార చేస్తూ ఉన్నావు. దేవుడు మీ అందరిని దీవించును గాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ బ్లెస్ యూ.